Holy Spirit, we thank you for teaching us your word. నీ వాక్యం మాకు నేర్పిస్తున్నందుకు పరిశుద్ధాత్మ దేవుడా వందనాలు. Today morning we learned, Lord, it's not what we do, but it is your grace that has given us the ability. మేము ఏమి చేస్తున్నామో దాన్ని బట్టి కాకుండా ప్రభా, కేవలం నీ కృప వల్లనే మాకు అన్ని జరుగుతున్నాయో మేము ఈరోజు నేర్చుకున్నాం ప్రభా. I'm not blessed because of my action, but I'm blessed because of what Jesus did, and when I believe in what he has done for me on the cross. నేను ఏమి చేశానో దాన్ని బట్టి నేను ఆశీర్వదింపబడటం లేదు, కానీ యేసు ప్రభువు సిలువ మీద చేసిన ప్రతి దాన్ని బట్టి నేను ఆశీర్వదింపబడ్డానని నేను నమ్ముచున్నాను. Holy Spirit, you take complete control of this session. ప్రభా, పరిశుద్ధాత్మ దేవుడా ఈ యొక్క సెషన్ పూర్తిగా నీ ఆధీనంలో తీసుకో. Making this teaching extremely simple and easy. అయ్యా, ఈ యొక్క బోధ అంతా కూడా సులువుగా మాకు అర్థమయ్యే విధంగా మాకు నేర్పించండి. And confirming your word with signs accompanying. అయ్యా, నీ వాక్యంలో సూచనలు అద్భుతాల ద్వారా అయ్యా ప్రభా నిరూపించమని అడుగుచున్నాము. In Jesus' name we pray. యేసుక్రీస్తు నామం పేరిట ప్రార్థించి వేడుకొంచున్నాము తండ్రి. Amen. ఆమేన్. Okay, now we saw today in Ephesians chapter 2 verse number 8. ఎఫెసీ పత్రిక 2వ అధ్యాయం 8వ వచనంలో మనం ఈరోజు చూసాం. By grace are we saved through faith. మన కృప వల్ల మనం రక్షింపబడ్డాము విశ్వాసం ద్వారాను. And it is not of yourselves, but it is the free gift of God. అది మనం చేసుకుంది కాదు కాబట్టి దేవుడి ఉచితమైన బహుమానం ద్వారా. Grace is, we also saw the example of that 500. మనం 500 నోటు యొక్క ఉదాహరణ ద్వారా కూడా కృప అంటే ఏంటో మనం నేర్చుకున్నాం. Grace is what God has already given to us. కృప అన్నది దేవుడు మనకి ఇచ్చేసి ఉన్నాడండి. And God has given it to every person, every human being. దేవుడి మానవాళి అందరికీ కూడా ఇచ్చి ఉన్నాడు. But not everybody is going to experience what he has given us free. కానీ ఆయన ఉచితంగా ఇచ్చింది ప్రతి ఒక్కరు కూడా అనుభవిస్తామని కూడా లేదండి. Just like how when he said I'm willing to give, some of them came. ఇందాక మనం చూసినట్టుగా నేను ఇవ్వడానికి ఇష్టపడుతున్నాను అన్నప్పుడు కొంతమంది పరిగెత్తి వచ్చినట్టుగా Most of them were sitting. కానీ చాలా మంది కూర్చున్నారు expecting it will come to me. అది నాకు వస్తుందిలే. If God wills, then it will come automatically to me. దేవుడి చిత్తం అయితే నాకు వచ్చేస్తదిలే. But only few people got up and came. కానీ కొంతమంది మాత్రమే వచ్చారు. But in that only one person grabbed what belongs to her. కానీ ఒక్కరు మాత్రము ఆ యొక్క నోట్ ని పూర్తిగా లాగేసుకున్నారండి, ఎందుకంటే అది నాకు సంబంధించిందని. That's why everything that Jesus finished, when he said it is finished, he already healed, he already blessed, he already completed everything on the cross. సమాప్తమైనది అని ఎప్పుడైతే యేసయ్య సిలువలో మాట్లాడారో అప్పుడే ఆశీర్వాదాలు కానీ దీవెనలు కానీ అన్ని కూడా మనకు వచ్చేసాయండి. This grace is given as a free gift. ఈ కృప అనేది ఉచితంగా మనకు వచ్చింది. This is not of our own works. మన సొంత పనుల వల్ల కాదండి, but it is given to us free. మనకి ఉచితంగా వచ్చింది. But how do I receive it? కానీ ఎలా నేను అది పొందుకుంటాను? By faith. అది విశ్వాసం ద్వారా. Faith is what makes me to go and grab what belongs to me. విశ్వాసం అన్నది నాకు ఏదైతే దేవుడు పొందుపరిచారో దాన్ని లాక్కోవడానికి ఉపయోగపడుతుంది. Hallelujah. Hallelujah. Thank you Jesus. Thank you Jesus. Are you understanding? అర్థమవుతుందా అండి? Okay, now God has completed it for us on the cross. సిలువ పైన దేవుడు పూర్తి పని ముగించుకున్నారు. And when he has given us freely, that's called grace, and we don't deserve it, we don't earn it. మనము ఎప్పుడైతే ఉచితంగా ఇవ్వబడిన కృపని మనము తీసుకోమో, మనము మన అర్హులం కాదు, అది మేము పొందుకోలేము. Today we saw in Deuteronomy 28, ద్వితీయోపదేశకాండం 28వ అధ్యాయం మనం చూసాం. from verse number 1 to 14 speaks 1 నుంచి 14 వచనాలు మాట్లాడుతున్నాయి about the blessings that comes upon a person when the person keeps the law. ఎప్పుడైతే ధర్మశాస్త్రాన్ని ఆయన పాటిస్తాడో ఎలాంటి ఆశీర్వాదాలు వస్తాయో అక్కడ రాయబడింది. When a person keeps all the law, that's when the person is blessed. ధర్మశాస్త్రం అంతా కూడా వాళ్ళు పాటిస్తే ఈ ఆశీర్వాదాలన్నీ వస్తాయి. The person's blessing is based on how much he is going to do what the law says. ధర్మశాస్త్రం ఎంత మేరకు చెప్తుందో, ఎంత మేరకు చేస్తాడో అప్పుడు ఆశీర్వాదాలు దాని మీద ఆధారపడి ఉన్నాయి. But in the new covenant, కానీ నూతన నిబంధనలో I receive blessing. నాకు ఆశీర్వాదాలు ఎప్పుడు వస్తాయంటే not by what I do, నేను ఏం చేస్తానో దాన్ని బట్టి కాదు, but by believing in what Jesus already accomplished for me. యేసయ్య నా కోసం పని ముగించుకున్న దాన్ని బట్టి నాకు వస్తాయి.
Hallelujah. హల్లెలూయా. Today morning we saw there are three kinds of people. మూడు రకాల వ్యక్తులు ఉన్నారని మనం చూసామండి ఉదయం. Yes or no? అవునా? One person hates the law. ఒకళ్ళు ధర్మశాస్త్రాన్ని ద్వేషిస్తారు. The other person is trying to do what the law says but with his own ability. తన సొంత సామర్థ్యం బట్టి ధర్మశాస్త్రం ఏం చెప్తుందో చెయ్యాలని చూస్తాడు రెండో వ్యక్తి. But the third person understands the grace of God. కానీ మూడో వ్యక్తి దేవుడి కృపను అర్థం చేసుకోగలుగుతున్నాడు. Hallelujah. హల్లెలూయా. Now many times when we speak about the grace of God, చాలా సార్లు కృప గురించి మనం మాట్లాడుతూ ఉంటే people misunderstand the grace. చాలా మంది ఈ కృపని అపార్థం చేసుకుంటారండి. Because grace means not what I do, what Jesus did. I have to only believe and receive. కృప అంటే నేనేం చేశాను అన్నది కాదు, దేవుడు ఏసై చేసింది దాన్ని నేను విశ్వసించాలని. So many people think I have to, if I say grace, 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 that means I can do whatever I want. It doesn't matter. I'm going to see the blessing of God in my life. కృప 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 అంటే నేను ఏం చేసినా పర్వాలేదులే, అది దేవుడిదే కాబట్టి దేవుడు కృప నా మీద ఉంటుందని అనుకుంటుంటారు. Yes or no? అవునా అండి? That's why we see the three categories of people. అందుకే మూడు రకాల మనుషులు మనం చూస్తూ ఉంటాం. The first person is telling, I don't believe in the law. I hate the law. I can't live according to the law. And the person is completely controlled by the flesh. ఒక మొదటి వ్యక్తి చెప్తున్నాడు, నాకు ఈ ధర్మశాస్త్రం అంటే అసహ్యము, నేను అది పాటించలేను అని ఎక్కువ కూడా శరీరానుసారంగా జీవిస్తూ ఉన్నాడు. But the second kind of person is trying to perform and achieve God's favor without tapping into God's ability with his own self-righteousness. రెండో వ్యక్తి ఏం చేస్తున్నాడంటే కృప పొందుకోవడానికి తన సొంత సామర్థ్యాన్ని ఉపయోగించి ఏదో చేయాలని చూస్తున్నాడు, కానీ దేవుడి మీద ఆధారపడటం ఇష్టపడట్లేదు. He is trying to keep the law to earn God's favor. ఆయన ధర్మశాస్త్రాన్ని ఎలాగైనా పాటించాలి, దేవుడి కృప పొందుకోవడానికి అని అనుకుంటున్నాడు. I don't know whether you really understood the difference between these three people. ఈ ముగ్గురు వ్యక్తుల తారతమ్యాన్ని డిఫరెన్స్ మీకు కరెక్ట్ గా అర్థమైందో లేదో నాకు అర్థం కావట్లేదండి. I'm going to break it down. ఇప్పుడు నేను చెప్పదలుచుకున్నాను, విభజించాలనుకుంటున్నాను. So that you yourself check among these three which category you are. అప్పుడు మనమే ఆత్మ పరిశీలన చేసుకున్నాము, ఏ కోవలు నువ్వు నేను ఉన్నాము అని. The first thing I have to understand is what is a law. మొదటిగా నేను అర్థం చేసుకోవాల్సిన విషయం ఏంటంటే ధర్మశాస్త్రం అంటే ఏంటి? The law that came through Moses. మోషే ప్రవక్త ద్వారా వచ్చిన ధర్మశాస్త్రం. Yes. అవునా? Did God give this law in the beginning when he created Adam? ఆదామమ్మను సృజించినప్పుడు మొదటిగా ధర్మశాస్త్రాన్ని దేవుడు ఇచ్చారా? Or did God give this law in the wilderness to the Israelites? ఇజ్రాయెల్ ప్రజలు మరి ఎడారిలో ఉన్నప్పుడు ధర్మశాస్త్రాన్ని ఇచ్చారా? లేదు. He gave in the wilderness, correct? ఆయన ఎడారిలో ఉన్నప్పుడు ఇచ్చాడు కదా. You don't know Moses was in the wilderness when they came out of Egypt. He went on the mountain and God gave the law. ఎడారిలో వాళ్ళు తిరుగుతున్నప్పుడు మరి సినాయి పర్వతం మీద మోషే ప్రవక్త వెళ్ళినప్పుడు అక్కడ దేవుడు ఆ పదార్థాలు ఇచ్చాడు కదా. Everybody is very confidently saying no, yeah, it is right, not no, yes is the answer. నిజంగా ఎడారిలో ఉన్నప్పుడు దేవుడు ధర్మశాస్త్రాన్ని ఇచ్చాడు. Now this law came to Moses, but Abraham came before that. ఈ ధర్మశాస్త్రం అనేది మోషే ప్రవక్త ద్వారా వచ్చింది, కానీ అబ్రహాము ముందుగానే ఉన్నాడు. Yes or no? అవునా కాదండి? So what about Abraham? Did he live under the law? మరి అబ్రహాము ఆజ్ఞ కింద బ్రతికాడా? Then how did Abraham receive his blessing? కానీ అబ్రహాము మరి ఆశీర్వాదాలు ఎలా పొందుకున్నాడు? Wow. You all know the answer, huh? Praise God. Praise the Lord. Okay, now there are two different things in the Bible. రెండు రకాల వ్యత్యాసాలు ఉన్నాయండి పరిశుద్ధ గ్రంథాల్లో. One speaks about the promise of God and one speaks about the law that came through Moses. ఒకటేమో దేవుని యొక్క వాగ్దానం గురించి మాట్లాడుతుంది, రెండోదేమో మోషే ప్రవక్త ద్వారా వచ్చిన ధర్మశాస్త్రం గురించి మాట్లాడుతుంది. Both are very different. రెండు కూడా వ్యత్యాసాలే. What is the difference? అది ఆ వ్యత్యాసం ఏంటి? Now everybody is. ఇప్పుడు ఎందుకు మౌనంగా ఉన్నారండి? Promise of God is given, but law you have to follow. Every law fits back. You are punished. Break the law. You are punished. Law is two ways. Law is two ways. Truth is one way. Promise. Law you break. Promise
You can break. No problem. Promise, I promise you everything. Bungalow, this, that. Promise. God has given it. Promise means bungalow. She's giving bungalow. Anybody else? What is the difference? Law. వాగ్దానానికి దేవుడి యొక్క వాగ్దానానికి ధర్మశాస్త్రానికి ఉన్న తారతమ్యం ఏంటి? Did God give Abraham law or promise? అబ్రహాముకి దేవుడు వాగ్దానం ఇచ్చారా లేదా What came through Moses was law or promise? మోషే ప్రవక్త ద్వారా వచ్చింది ధర్మశాస్త్రమా లేదా వాగ్దానమా? Okay, I'll tell you the difference. నేను ఇప్పుడు మీకు చెప్తాను. The law tells me ధర్మశాస్త్రం ఏం చెప్తుందంటే I shouldn't do this, I should not kill, I should not steal, I should not rob, I should not murder, I should not do this. నేను ఇది చేయకూడదు, అది చేయకూడదు, హత్య చేయకూడదు, వ్యభిచారం చేయకూడదు, దొంగలించకూడదు, ఇది చేయకూడదు, అది చేయకూడదు, ఇదే చెప్తుంటే ధర్మశాస్త్రం. Or the law says that I should do this, I should live in this God's standard. ధర్మశాస్త్రం అని చెప్తుందండి ఇలా ఇది చెయ్యి, ఇలాగే దేవుడు చిత్తంలో తెరవ అని చెప్తుందా? It says I have to do this, I have to live according to God's standard. నేను ఇలా జీవించాలి, దేవుడి యొక్క స్థాయికి నేను జీవించాలని చెప్తూ ఉంటుంది. James chapter 2 verse number 10 says, యాకోబు పత్రిక 2వ అధ్యాయం 10వ వచనం చెప్తుంది, if a person keeps all the law, ధర్మశాస్త్రం అంతా పాటించి if he misses at one point, ఒక్క ఆజ్ఞను వ్యతిరేకించిన he is guilty of all the law. అన్ని ఆజ్ఞలకు వ్యతిరేకించిన వాడు అవుతాడు. Hallelujah. హల్లెలూయా. You know why God gave the law? ఎందుకు ధర్మశాస్త్రం దేవుడు ఇచ్చాడు తెలుసా అండి? If there was no law, you and I will never realize that we are sinners. ధర్మశాస్త్రం అనేదే లేకపోతే నువ్వు నేను పాపి అని మనం గుర్తించుకోలేము. Yes or no? అవునా కాదా? Now see this. For whosoever keeps the whole law and misses it, failed at one point, he is guilty of all. అన్ని ఆజ్ఞలను పాటించి ఒక్క దాంట్లో తప్పిపోతే అన్ని ఆజ్ఞలు తృణీకరించే వ్యక్తి అవుతాడు. Suppose if God has not given us the law of Moses, ఒకవేళ మోషే ద్వారా ధర్మశాస్త్రాన్ని దేవుడు ఇవ్వకపోతే you know what I'll do? మనం ఏం చేస్తాను తెలుసా? నేను I'll go and rob and say it's nothing wrong. దొంగతనం చేశాను, దొంగతనం తప్పే కాదని I చెప్తాను. like it, so I took it. నాకు ఇష్టమైతే నేను తీసేసుకున్నాను. You go and live with somebody's wife or husband and say, what is wrong? I love the person, I live with them. ఆ వేరే వాళ్ళ భార్యతో భర్తతో నేను బ్రతికేస్తాను, అది తప్పే ఉంది, నాకు నచ్చింది నేను చేసేసాను. I want to do, I did it. What is wrong in that? నాకు ఇష్టమైతే నేను చేసాను, తప్పేంటి? Yes or no? అవునా కాదా? So I will never have consciousness that this is sin. ఇది పాపం అని స్పృహ కూడా నాకు ఉండదండి. If the law was not given, I would have never realized there is sin in my life. ఒకవేళ ధర్మశాస్త్రమై కనుక లేకపోతే, పదార్థం లేకపోతే నాలో పాపం ఉండదని గుర్తెరగను. Actually, the law came very later. నిజాన్ని చెప్తే ధర్మశాస్త్రం చాలా ఆలస్యంగా వచ్చిందండి. If you see, that's why in the time of Noah, before the law came, sin was multiplied in such an extent, the sin spread the whole world. అందుకనే నోవా కాలంలో మనం చూస్తే, అంటే ధర్మశాస్త్రం రాకముందు మనం చూసినట్లయితే పాపం ఎంత విస్తారంగా వెళ్ళిపోయిందంటే చాలా రకమైన పాపాలు అధికమైపోయాయి. Because they did not have consciousness of sin. ఎందుకంటే పాపం చేసామన్న సువలో కూడా వాళ్ళు లేరు. Because there was no law. ఎందుకంటే ధర్మశాస్త్రం లేదు. Are you understanding? అర్థమవుతుందా అండి? So Romans chapter 7 verse number 7 says, రోమా పత్రిక 7వ అధ్యాయం 7వ వచనం చెప్తుంది. Can you put that scripture? What shall we say then? What shall we say then? Is the law sin? Is the law sin? God forbid. God forbid. Nay, I had not known sin. I would have not known sin. కనుక మన Read that line, okay? I would have not known sin. But by the law. But by the law. I had not known lust. If I would have not known lust. Except the law had said. Except the law had said. You shall not covet. You shall not covet. If the law would have not said covetousness is sin, I would have not known it's sin. So what did law do? Law gave me the knowledge of sin.
పాపం ఈ ధర్మశాస్త్రం అన్నది పాపం ఒక జ్ఞానాన్ని నాకు ఇచ్చింది. అందుకని రోమా 7:7 మనం చూస్తాము. కనుక మనం ఏమనగలము? ధర్మశాస్త్రమే పాప భూయిష్టమైనది కదా? కాదు. కానీ ధర్మశాస్త్రం ద్వారా తప్ప నేను పాపం అన్న ఏమియో ఎదగలేదు, ఏదైనా దురాశ పడరాదు అని ధర్మశాస్త్రం తెలుపక ఉన్నచో దురాశ పడుట అన్నది ఏమియో నాకు తెలిసేది కాదు. Hallelujah. Hallelujah. Thank you, Jesus. Thank you, Jesus. Now, what happened to the Pharisees? మన పరిశుద్ధ గ్రంథంలో ఉన్న ఫరిసయ్యులకు ఏమైందండి? You know what they said? Oh, we can keep the law. మనం ధర్మశాస్త్రాన్ని మనం పాటించవచ్చు అనుకున్నాం. I don't commit adultery. నేను వ్యభిచారించడం లేదు. I don't steal. నేను దొంగతనం చేయడం లేదు. I don't rob. నేను దొంగతనం చేయడం లేదు. And Jesus gave the real explanation of the law. అప్పుడు అక్కడ ధర్మశాస్త్రం నిజమైన అర్థాన్ని యేసయ్య చెప్పారండి. Jesus said, if you have even looked at a woman with lust in your heart, you have committed adultery. అప్పుడు యేసయ్య ఏం చెప్తున్నాడంటే, మీ కామేచ్ఛతో పరాయి స్త్రీని మీరు కళ్ళతో చూస్తే మనస్సు యందు వ్యభిచరించినట్టే. If you hate your brother, you have already committed murder. నీ సహోదరుని ద్వేషించినట్లయితే నువ్వు హంతకుడివే. The action murder is only the result. The real murder is when that hatred begin in your heart. చూడండి, హత్య చేయటం అన్నది కత్తితో మనం చూస్తేనే కానీ మన హృదయంలోనే మనం ఆలోచించినప్పుడే వస్తుంది. Because sin is conceived in your heart. ఎందుకంటే పాపం మొదటిగా హృదయం నుండి ఉద్భవిస్తుంది. When did you think Cain murdered Abel? మరి కయీను మరి ఏబేలుని ఎప్పుడు హత్య చేశాడండి? When he hated his brother in his heart. ఎందుకంటే హృదయంలో తమ్ముడిని ద్వేషించాడు కనుక. The moment he had that hatred, he is already a murderer. ఎప్పుడైతే ఆ ద్వేషం అన్న హృదయంలో ఉందో అప్పుడే అతను హంతకుడుగా ఉన్నాడు. Just like how a mother is conceived, the baby is already formed in the womb. ఎలాగైతే ఎప్పుడైతే తల్లి గర్భం ధరిస్తుందో అప్పుడే పిట్ట రూపొందించినట్టుగా. But the baby comes out is the manifestation when the person externally commits the action of sin. ఎప్పుడైతే బిడ్డ బయటికి వచ్చినాడు ఎట్లా మనం చూస్తామో అప్పుడే ఆ యొక్క పాపం యొక్క యాక్షన్ చూసినప్పుడు తెలుస్తుంది. The Bible says everybody has committed sin. పరిశుద్ధ గ్రంథం చెప్తాం అందరూ కూడా పాపులమే. There is not one person who is good. ఒక్క మంచి మనిషి కూడా లేడని బైబిల్ There is not చెప్తుంది. one person who is holy. పరిశుద్ధుడైన ఒక్క వ్యక్తి లేడని చెప్తుంది. Nobody can receive from God by their goodness. వాళ్ళ మంచితనం ద్వారా దేవుడి నుంచి ఏం పొందుకోలేమని బైబిల్ చెప్తుంది. Nobody can qualify by their good works. మన మంచి పనుల వల్ల మన అర్హత పొందలేమండి. If the law was not given, ఒకవేళ ధర్మశాస్త్రం ఇవ్వకపోతే I would have said, I'm not like that sister. నేను అలాంటి సహోదరులాగా కాను. I'm not like him. ఆయన అలాంటి వాడిని కాదు. I don't drink. నేను తాగను. I don't commit murder. నేను హత్య చేయను. And I would compare myself with someone else. నేను ఎప్పుడు కూడా వేరే వాళ్ళతో నా జీవితాన్ని పోల్చుకుంటూ And ఉంటాను. I would boast say I'm better than him. నా ఆడకంటే నేను చాలా మంచిగానే ఉన్నానులే. I'm better than her. ఆమె కంటే మంచిగా ఉన్నానులే. But the law came కానీ ధర్మశాస్త్రం వచ్చింది for me to understand నాకు అర్థం అవుతుంది ఏంటంటే that there is sin in me. నాలో పాపం ఉందని. I cannot receive salvation. నేను రక్షణ పొందుకోలేను. No one can please God with their own works. సో వాళ్ళ సొంత పనుల ద్వారా దేవుడికి ఇష్టలుగా మారటం అసాధ్యం. Maybe I can compare with somebody and say, I did some social work, I helped the poor, I did this, I did that. But there is sin in every person. నేను సామాజిక సేవ చేశాను, ఆ వ్యక్తికి ఈ సహాయం చేశాను, ఆ వ్యక్తికి ఆ సహాయం చేశాను మనం చెప్పుకోవచ్చు, కానీ లోపల ఆ వ్యక్తిలో కూడా పాపం ఉంటదండి. Can you put Romans chapter 3 verse number 19? ధర్మశాస్త్రం చెప్పునది దాన్ని అనుసరించి జీవించే వారికే వర్తించినని మనకు తెలియను. అది వారి ఎట్టి సాకులను చెప్పకుండా చేసి ప్రపంచమంతటిలో దేవుని తీర్పునకు లోబరచును. ఆమేన్. Now we know that what things soever the law says, it said to them who are under the law, that every mouth may be stopped and all the world may become guilty before God. Why did God give the law? So that the whole world will become guilty and realize there is sin in me and I need a Messiah, I need a Savior. ధర్మశాస్త్రం ఎందుకు ఇవ్వబడిందంటే యావత్ ప్రపంచం అంతటా కూడా పాపం అనే ఒక అపరాధ భావంలో ఉండి అది గుర్తెరిగి రక్షకుడైన యేసు దగ్గరికి వెళ్ళడానికి. The second category of people, రెండో రకమైన మనుషులు, they love the law, వాళ్ళు ధర్మశాస్త్రం ప్రేమిస్తారు and they try to keep the law, ఆ ధర్మశాస్త్రం పాటించడానికి ప్రయత్నం and they చేస్తారు. try to earn God's favor దేవుడి యొక్క కృపను పొందుకోవాలని సాయశక్తుల ప్రయత్నం చేస్తారు. by keeping the law.
ఆ యొక్క ఆజ్ఞ పాటించే సమయంలో and they end up judging other people, saying, I kept the law, you did not keep the law, I did this, I did that, like the Pharisees, I am a good person, you are a sinner. వాళ్ళ ధర్మశాస్త్రాన్ని పాటిస్తూ ఏ విధంగా తీర్పులోకి వెళ్ళిపోతారంటే, నేను ఆజ్ఞను పాటిస్తున్నాను, నువ్వు పాటించడం లేదు, ఫరిసయ్యుల లాగా నేను మంచివాడిని, నువ్వు మంచివాడు కాదు అన్ని ముగించుకుంటుంటారు. Now the second category person, రెండో రకమైన మనుషులు fail to understand అర్థం కాని విషయం the ఏంటంటే, law shows God's holiness, ధర్మశాస్త్రం దేవుడి యొక్క పవిత్రతను చూపిస్తుంది, the law shows God's standard, దేవుడి యొక్క స్థాయిని చూపిస్తుంది. but the law can only show me I am a sinner, ధర్మశాస్త్రం పాపం మాత్రమే చూపించగలుగుతుంది. but the law does not have the power to redeem me from sin. ధర్మశాస్త్రానికి పాప విమోచన శక్తి లేదు. The law cannot help me to overcome sin. ధర్మశాస్త్రము నా పాపాన్ని జయించగల సామర్థ్యం లేదు. The law came from God. ధర్మశాస్త్రం దేవుని నుండి వచ్చింది. The law is holy. ధర్మశాస్త్రం పవిత్రంగా ఉంది. But if the law could make me holy, మరి ధర్మశాస్త్రం నాకు పవిత్రంగా చేస్తే, why do you think Jesus has to come down and shed his blood for me? యేసయ్య కిందకి వచ్చి రక్తం కాచాల్సిన అవసరం ఏముందండి? The Lord's job is only to bring guilt in me. ఆ యొక్క ధర్మశాస్త్రం నాలో అపరాధ భావన తీసుకురావడానికి, to show me, that's what the scripture says, that the whole world will be under guilt. అందుకని ప్రపంచమంతటి కూడా దేవుని తీర్పుకు లోబర్చుదురు అని రాయబడింది. That's why when we preach the gospel, we are saying every person is a sinner. There is nobody. You might think, I helped the poor, I did this, I did that, but when I see the law shows there is sin in my heart. మనం అందుకని వాక్యాన్ని మనం చూసాం. మన ప్రసంగం చెప్తున్నప్పుడు మనం చెప్పిన ఎవ్వరు కూడా నీతిమంతులుగా లేరు, అందరూ కూడా పాపులమైన, నేను ఈ పని చేశాను, ఆ సహాయం చేశాను, ఇది చేశాను అని ఎన్ని చెప్పుకున్నా సరే మనలో పాపపు బీజం ఉంది. Nobody can qualify heaven with their good works. మంచి పనితో పరలోక అర్హత పొందడం అసాధ్యం. Because every person has committed sin. ఎందుకంటే ప్రతి ఒక్కరము కూడా పాపము చేసి ఉన్నాం. Maybe outside we look good, but there is sin in every person who's born from his or her mother's womb. బాహాటంగా చాలా మంచి వాళ్ళగా ఉండొచ్చండి, కానీ తల్లి గర్భంలో పుట్టిన ప్రతి బిడ్డ కూడా హృదయంలో పాపపు మరకలు ఉన్నాయి. The first kind of person, మొదటి రకమైన మనిషి doesn't believe the law, ధర్మశాస్త్రం నమ్మడు, hates the law, ధర్మశాస్త్రం ద్వేషిస్తారు. so that person is living a sinful life, ఆ వ్యక్తి పాపపు జీవితం జీవిస్తున్నాడు. like the younger son, తప్పిపోయిన కుర్రవాడు లాగా, like the prodigal son. ఆ తప్పిపోయిన దురుపు కుర్రవాడు లాగా. So the younger son is saying, ఆ దురుపు కుర్రవాడు చెప్తున్నాడు, there is no law, ఆ ధర్మశాస్త్రం లేదు, I can drink, నేను తాగవచ్చు, I can live with any woman, నేను ఎవరైనా స్థితితో ఉండొచ్చు, I can live however my life, నా జీవితం నాకు ఇష్టం వచ్చిన because జీవితం. there is no good, there is no evil, అక్కడ మంచి లేదు, చెడు లేదు, అంతా చేయొచ్చు. there is nothing called sin. పాపం అన్నదే లేదు. The first person నా మొదటి వ్యక్తి hates the law, ధర్మశాస్త్రం ద్వేషిస్తాడు. but the second person కానీ రెండో వ్యక్తి is trying to prove himself. ఆయన ఎలా తనని తను ప్రదర్శించుకోవాలని ప్రయత్నం I చేస్తున్నాడు. am good, I am perfect, నేను మంచివాడిని because I kept the law. ఎందుకంటే నేను ధర్మశాస్త్రాన్ని పాటించాను. The second person is like the elder son. ఈ రెండో వ్యక్తి మరి పెద్ద కుమారుడు లాగా ఉన్నాడండి. The elder son is in the father's house. దుడుకు కుర్రవాడు ఇంట్లో ఉన్నప్పుడు The elder son is doing according to the law. పెద్ద కుమారుడు ధర్మశాస్త్రం ప్రకారం చేస్తున్నాడు. Even when the younger son came back, మరి తప్పిపోయిన కుమారుడు చిన్నవాడు వచ్చినప్పుడు కూడాను the elder son is working hard in the field. అప్పుడు కూడా ఈ పెద్ద కుమారుడు చాలా కష్టపడి పొలంలో పనిచేస్తున్నాడు. But when he heard the news, his younger brother came. ఎప్పుడైతే తమ్ముడు వచ్చాడన్న వార్త విన్నాడో He was angry. ఆయన కోపం వచ్చేసిందండి. He was bitter. చాలా విషం కక్కుతున్నాడు. You know what he told ఆయన ఏం చెప్పాడో తెలుసా? to his father? వాళ్ళ నాన్నకి ఏం చెప్పాడో He తెలుసా? said, all these days ఇన్ని రోజులు I served you. నేను నీకు సేవ చేశాను. All these years ఇన్ని సంవత్సరాలు I worked hard. నేను కష్టపడ్డాను. The elder son నీ చిన్న కొడుకు comes in the second person category. రెండో రకంలో వస్తాడండి. He is doing everything ఈ మొదటి రెండో కేటగిరీ అన్ని చేస్తున్నాడు. what the law says, ధర్మశాస్త్రం చెప్పేది, but he has no love for his brother. కానీ తన సహోదరు పట్ల ప్రేమ లేదు. The elder son is doing what all the law says. పెద్ద కుమారుడు ధర్మశాస్త్రం చెప్పేది అంతా చేస్తున్నాడు.
చెప్తున్నాడండి. Now he is also saying, Father, am I not doing everything? Didn't I serve you? In one translation it says, didn't I keep all the commandments? ఆయన ఏం చెప్తున్నాడంటే, తండ్రి డాడీ నేను ఇంత పని చేశాను కదా, కష్టపడ్డాను కదా, ఒక్క మాటలో చెప్పాలంటే ఆజ్ఞలన్నీ పాటించాను కదా అంటున్నాడు. This elder son comes under the second category person who embraced the law, but he kept the law, but he did not love his brother, nor did he love his father. ఈ పెద్ద కుమారుడు ఎక్కడికి వస్తూ ఉంటారంటే ఆ ధర్మశాస్త్రాన్ని కౌగిలించుకున్నాడు, ధర్మశాస్త్రాన్ని పాటిస్తున్నాడు, కానీ సొంత సహోదరుని సొంత తండ్రిని ప్రేమించలేకపోతున్నాడు. There is no law, there is no love. ప్రేమ లేదండి, there is no love. ధర్మశాస్త్రం లేదు, there is no love. ప్రేమ లేదు. So I'm doing what the law says. నేను ధర్మశాస్త్రం చెప్తున్నా చేస్తాను. And now I'm thinking I'm qualified because of what I did. నేను ఏం చేసినా దాన్ని బట్టి నేను అర్హుడని Because అనుకుంటున్నాను. I'm praying every day. నేను రోజు ప్రార్థిస్తున్నాను, I'm fasting. నేను ఉపవాసం I'm ఉంటున్నాను, giving to the poor. నేను పేద దానధర్మాలు చేస్తున్నాను, నేను చాలా సేవలు చేస్తున్నాను, I'm doing social service. నేను సామాజిక సేవ చేస్తున్నాను, I'm doing all these things. నేను ఇవన్నీ చేస్తున్నాను. I am keeping what the law says. ధర్మశాస్త్రం చెప్పేదంతా చేస్తున్నాను, but there is no love. కానీ ప్రేమ లేదే. I hate my brother. నా సొంత తమ్ముడిని ద్వేషిస్తాను, I hate my father. నా తండ్రిని ద్వేషిస్తాను, Because I'm trying to do everything with my own ability. నా సొంత సామర్థ్యాన్ని బట్టి నేను చేయాలని ప్రయత్నం That's why చేస్తున్నాను. today we saw. అందుకే ఈరోజు చూసాం మనం, Paul said, I am what I am not because of what I did, but because of the grace of God that is given to me free. నేను ఏమై ఉన్నానో నా బట్టి కాదు, కానీ దేవుడికి ఉచిత కృపావరాలను బట్టి నేను ఉన్నాను. The third category person, మూడవ రకమైన వ్యక్తి, is when the younger son comes back to the father's house. ఆ దుడుకున్న వాళ్ళ చిన్నోడు తండ్రి ఇంటికి వచ్చినప్పుడు, The younger son knows I don't qualify because I kept the law. In fact, I broke the law and I went away from the father's house. నేను ధర్మశాస్త్రం పాటిస్తున్నానని నేను అర్హుడని కాదు, కానీ ధర్మశాస్త్రం మొత్తం ఉల్లంఘించాను, కానీ తండ్రి ఇంటికి వెళ్తున్నాను. I was like that first category person. నేను మొదటి వ్యక్తిలాగా ఉన్నాను, I hated the law. నేను ఆజ్ఞను ద్వేషించాను, I didn't allow the Spirit of God to discipline me. దేవుడి యొక్క ఆత్మ నన్ను క్రమశిక్షణ నడిపించడానికి నేను ఇష్టపడలేదు. I lived a sinful life. నేను పాప భూయిష్టమైన జీవితం జీవించాను. But then I came to my senses. కానీ ఎప్పుడైతే నేను కనువిప్పు కలిగిందో, I cannot live a holy life, good life by keeping the law. ధర్మశాస్త్రం పాటించడం వల్ల నేను పరిశుద్ధ జీవితం జీవించలేను. With my own ability, నా సొంత సామర్థ్యాన్ని బట్టి I cannot qualify with what I did. నేను చేసిన దాన్ని బట్టి నాకు అర్హత But ఉండదు. when I repent, కానీ ఎప్పుడైతే మారు మనసు పొందుతానో, but when I change my thinking, నా ఆలోచన శైలిని when I మారుస్తాను, come back to my father's house, నా తండ్రి ఇంటికి తిరిగి it వస్తాను. is the grace of God, దేవుడి కృప వలన, it is the love of God దేవుడి ప్రేమ వలన that empowers me నన్ను శక్తివంతుడిగా చేస్తుంది to overcome every sin. ప్రతి పాపాన్ని జయించడానికి. And when the younger son comes back to his father's house, అందుకు కుర్రవాడికి ఎప్పుడైతే తండ్రి ఇంటికి he వస్తాడో, is not going to say, Father, I did this, I did this, I did this. నాన్న ఇది చేశాను, నాన్న అది చేశాను, నాన్న అని మాత్రం చెప్పడు. The elder son was saying, I did, I did, I did. పెద్ద కొడుకు చెప్పాడండి ఇది చేశారు అది చేశారని. But the younger son is not going to say, I did this, because he knew it is not what he did. It is the love of God, the mercy of God, the grace of God that transformed his life. కానీ చిన్నోడు వచ్చి నేను నాన్న ఇది చేశాను అది చేశాను అని చెప్పాడు. ఎందుకంటే ఆయనకి బాగా తెలిసిన విషయం ఏంటంటే కేవలం దేవుడి కృప మాత్రమే, దేవుడి యొక్క ప్రేమ మాత్రమే తనని తిరిగి అతని దగ్గర తీసుకొస్తాడు. The father embraced me. The father embraced me and the father received me not based on what I did. When the younger son came, he came stinking. When the younger son came, he came because he was living with the pigs. The father did not say, you change your life and come. You clean yourself and come. Then I will accept you. He did not say that. He said, you come as you are, because now I cannot live holy with my own ability. When I receive His love is what gives me the ability to do what the law says. చిన్న కుమారుడు వచ్చినప్పుడు మురికి వాసనతో చింపి జుట్టుతోటి చీమిడి ముక్కుతోటి వచ్చాడండి. తండ్రి అతనితోటి వెళ్ళి నీ డ్రెస్ మార్చుకోనరా, నీ జీవితం మార్చుకోనరా, అప్పుడే నా దగ్గరకు వచ్చిరా, అప్పుడే నేను కౌగిలించుకో అని చెప్పలేదండి. ఆ కుర్రవాడికి తెలిసి ఏంటంటే నేను ఎలా ఉన్నా నా తండ్రి దగ్గరకు వస్తే ఆయన నన్ను హక్కున చేర్చుకుంటాడు. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. Now when the younger son comes in,
He is not coming because he did this. He doesn't even qualify. He qualifies death, but because of what the Father did, the Father's love qualified him, and now he is received as his own son, and the Father puts him in the garment of righteousness. In the same way, I who deserves death, now I am adopted as his own daughter and son, and I am made the righteousness of God in Christ Jesus, not because of what I did, but because of what Jesus did for me on the cross. కాబట్టి చిన్న పిల్లవాడు వచ్చినప్పుడు నేను ఇచ్చేసాను అంటే రాడు. కానీ ఆయన ఎలా వస్తాడంటే తండ్రి తనకి చేసిన దానికి తన అర్హత మరణమే, కానీ మరణాన్ని జయించిన తండ్రి దగ్గరికి తను రక్షకుడుగా వస్తాడు. Now when the younger son is in the father's house, the younger son is serving, and the younger son is working, not boasting, I did this, but all his life is saying, Father, I don't deserve this, and now I could keep what the law says, not by my own ability, but the love of God, the grace of God that is given to me. ఇప్పుడు చిన్న కుర్రవాడు ఇంటికి వచ్చి పని చేస్తున్నాడు, సహాయం చేసుకోగలుగుతున్నాడు, జీవిస్తున్నాడు. దేని బట్టి అంటే నేను వచ్చేసాను కాదు, నేను అనర్హుడను, కానీ ఇప్పుడు నువ్వు ఇచ్చిన అర్హతను బట్టి నేను ఇది నీతిమంతుడిగా మారగలిగాను. Now the younger son will say, I am what I am. It's not because of what I did, but I am what I am. It's because of the grace of God that is given to me. నేను ఏమై ఉన్నానో నేను నా బట్టి కాదు, కానీ నా దేవుడిచ్చే కృప బట్టి అని ఇప్పుడు చిన్నవాడు చెప్పగలడు. So we saw three kind of people, right? మనం మూడు రకాల వ్యక్తులను చూసామండి. The first person who hated the law. మొదటి వ్యక్తి ధర్మశాస్త్రాన్ని ద్వేషించాడు. The first person who did what the law says but without love. రెండో వ్యక్తి ధర్మశాస్త్రాన్ని పాటించాడు కానీ ప్రేమ లేదు. The third person is now understanding love and keeping the law through the love of God, not with his own ability. ధర్మశాస్త్రం అర్థం చేసుకొని తన సొంత సామర్థ్యాన్ని బట్టి కాకుండా దేవుడి యొక్క ప్రేమను బట్టి చేయడం ప్రారంభించాడు. In the beginning I said, right? Which category you are? మీరు ఏ కోవకు చెందిన వారండి? You decide. మరి మీరే నిర్ణయించుకోండి. Which category are we? ఏ కోవకు చెందిన వారా? పెద్దవాడా? Younger son or elder son? చిన్నవాడా? మారిన చిన్నవాడా? చిన్నవాడా? పెద్దవాడా? మారిన చిన్నవాడా? Can the younger son judge the others? Elder, yeah. I am asking. Can the younger son judge the others? Yes. చిన్నవాడు మరి ఇతరుల మీద మరి తీర్పు చెప్పగలండి? చెప్పండి మీరు చెప్పండి. మారిపోయాడు, దేని వల్ల వచ్చాడో తెలుసు, మరి తెలిసిన తర్వాత వీళ్ళు ఇట్లా వాళ్ళు అట్లా దీని వల్ల అని చెప్పగలరా? గట్టిగా చెప్పడబ్బా, అర్థమైంది. I'll ask you some questions. Yes. You can ask on the mic so it will come on. I'll ask. How many of you are elder son and how many of you are younger son? పెద్ద కుర్రవాడు ఎంతమంది, చిన్న కుర్రవాడు ఎంతమంది? Elder son. పెద్దవాడు. You're the elder son. Why do you say that? ఎందుకు చెప్తున్నావయ్యా? Can you come here? This will be very interesting. Yeah. Elder son. Yeah. Because I'm trying to live in righteousness in my own account. Because I always validated that what is right, what is wrong, and also being judgmental in terms of not deciding others are right or wrong, rather than looking into myself and correcting myself. So all this time you were a elder son. Yes. But now what do you decide? That I need to be the youngest son, so that I can change myself and accept God. ఇప్పుడు వరకు పెద్ద కుర్రవాడి లాగా నాకు And నేనే when I heard this message, let me also confess, I had vibrations in my body. My whole body was shaking. Praise God. ఈ వాక్యం వింటున్నప్పుడు నా శరీరం అంతా ఇట్లా వణికినట్టుగా అయింది. ముందుగా నేను పెద్ద కుర్రవాడి లాగా ఉన్నాను, కానీ ఇప్పుడు తెలుసుకున్నాను చిన్న కుర్రవాడి లాగా ఉన్నాను. ప్రైజ్ ది లార్డ్. My question is, who is the dangerous person, the younger one or the elder? చాలా ప్రమాదకరమైన వ్యక్తి ఎవరండి, పెద్దోడా చిన్నోడా? Huh? Hey, who is the dangerous one? ఎవరండి ప్రమాదకరం? How many years you were telling the elder son was the best son?
ఎన్నిసార్లు చెప్పాడు పెద్దోడు చాలా మంచోడు అని చెప్పుకున్నాం కదా మనందరం. And nobody preaches about the elder son. ఎవరు కూడా చిన్నోడి గురించి మాట్లాడరు. You know why elder son is not preached? ఎందుకో తెలుసా ప్రసంగం చెప్పరు వారి గురించి? This parable was spoken to the Pharisees, not to the sinners. ఈ యొక్క ప్రసంగం ఫరిసయ్యుల గురించి మాట్లాడబడింది. A Pharisee always like to teach about the younger son. ఈ ఫరిసయ్యులు కేవలం కూడా చిన్నవాడి గురించి మాట్లాడడానికే చెప్తుంటారు. But a Pharisee doesn't want to preach that he is more dangerous than the younger son. కానీ ఈ ఫరిసయ్యులకు అర్థం కాదు ఏంటంటే పెద్దోడు చాలా ప్రమాదకరం చిన్నోడు కంటే అది. Okay, the end of the story. మరి కథ సమాప్తంలోకి వచ్చింది. Is elder son is talking to his father. ఈ పెద్దోడు వాళ్ళ నాన్నతో మాట్లాడుతున్నాడు. If you don't get that younger son, your son, నీ not my brother, not my brother. If you don't get that younger son of yours out, I'm not coming in. ఈ పెద్దోడు చెప్తున్నాడు నీ చిన్న కొడుకు, నా తమ్ముడు అని చెప్పట్లేదండి, నీ చిన్న కొడుకు ఇంటి నుంచి బయటికి గెంటైపోతే చెప్తాడు సంగతి. You decide who you want. నువ్వు చెప్పు ఇప్పుడు ఎవరు నువ్వు. You decide who you want, Dad. ఇప్పుడు నువ్వు ఆలోచించుకున్నాను, నువ్వు ఎవరు కావాలో ఆలోచించుకో. This fellow doesn't deserve. ఈ వ్యక్తికి అర్హత లేదు. He took all your share. అంత తన Prostitutes. వ్యభిచారంలో ఇచ్చేశాడు. And now he's come back for more. మళ్ళీ ఇప్పుడు వచ్చాడు మళ్ళీ లాక్కోవడానికి. And you're welcoming him. ఆయన నువ్వు ఆహ్వానిస్తున్నావా? For him, you cut the fatted calf. ఆయన కోసం బాగా మదించిన You did not even give me a kid to celebrate with my friends. చిన్న మేక పిల్లల్ని కూడా ఇవ్వలేదు స్నేహితులతో జంజల్ చేయడానికి. And the father said, ఆ నాన్న చెప్పాడు, son, whatever is mine is yours. నాదంతా నీదే కదా, If you want it, నీకు కావాలంటే the ring, ఉంగరం, you could have gone to the treasury room, opened the drawer. There are so many rings, you could have worn it. ఆ యొక్క గదిలోకి వెళ్ళి బంగారం ఉన్న గదిలోకి నీకు ఏది కావాలంటే అది వేసుకోవచ్చు కదా. You did not need my permission. నా యొక్క అనుమతి అవసరం లేదు నీకు. If you wanted a robe of righteousness, నీకు నీతి అనే వస్త్రం you కావాలంటే could have opened the wardrobe and everything was available for you. అక్కడ అంతా కూడా తెరిచేది ఏదంటే అది నువ్వు వేసుకోవచ్చు. You wanted the latest sandals, they were there. అక్కడ కొత్త లేటెస్ట్ శాండిల్స్ కావాలి. Everything is yours. అంతా కూడా నీదే. Everything has been yours. అది అంతా కూడా నీదే ఉన్నది. Why do you want my permission to ask me again and again? మళ్ళీ మళ్ళీ అడగడానికి అనుమతి ఎందుకు నీకు? Let's say she's the elder son, elder daughter. అడుగుదా ఈమె పెద్ద కూతురు, Very good. చాలా మంచిది, Have been in the church, మంచి చర్చ్ లో ఉంది, obeying the law, ధర్మశాస్త్రం పాటిస్తుంది. and she sees the younger son walking. ఆమె చూస్తుంది చిన్న కొడుకు నడుస్తున్నాడు. Me. ఈయన She says me walking into the church. ఇంకా చర్చ్ లోకి ఈయన నడవడం చూస్తుంది ఈమె. This fellow used to be like this. ఇలా తుడుతూ ఉన్నాడు. This fellow used to be in the club. ఈయన క్లబ్ లో ఉన్నాడు. విజిల్ చేశాడు. He used to do all that. అన్ని చేశాడు ఇలా. And I can see, Father, I don't understand. తండ్రికి అర్థం కావటం లేదు. How can he get what you have not given me? తాను ఎలా ఇవ్వగలడు ఆ యొక్క బట్టలు నాకు ఇవ్వకుండా? You cut the fatted calf. కొవ్వు బలిసిన And you gave him the ring. ఆయన ఉంగరం ఇచ్చా. The demons are going out through his mouth. Demons are going out through his దయ్యాలు ఆయన నోటి నుండి బయటకు వెళ్తున్నాయి. And I've been in the church all my life. నా జీవితం అంతా నేను ఇక్కడే And I ఉన్నాను. serve you. నేను నీకు సేవ చేశాను. And I can't even heal a headache. నేను చిన్న కూడా ఏం చేయలేదు. How can that happen? ఎలా జరుగుతుంది ఇలా? The younger son receives everything from his father as an inheritance. చిన్న కుర్రాడు తన తండ్రి నుంచి తనకు వారసత్వం లాగా అంతా పొందుకుంటాడు. Don't get angry, elder son, just because I'm casting out demons. నేను దయ్యాలు వెళ్ళగొడుతున్నానని నువ్వు కోపంగా ఉండకు. The father is saying, what I got, you also got it. తండ్రికి ఏదైనా అది కూడా నీకు వచ్చింది. It is yours. నీదే అది. But you want to keep everything with your self-effort. ఎప్పుడు అన్ని నీకు నువ్వే And with పెట్టుకోవాలనుకుంటున్నావు. your self-effort, nothing works in the నీ kingdom. సొంత దాన్ని బట్టి ఏం జరగదు. How do you feel? You have been in the church all your life. జీవితకాలం అంతా నువ్వు మందిరంలో ఉన్నప్పుడు ఎలా అనిపిస్తుంటది? And people like me, we walk into the church. నాలాంటి మనుషులు
గుడిలోకి వస్తున్నప్పుడు And when we understand the scriptures, మాకు మా లేఖనాలు అర్థమైనప్పుడు we love the scriptures మేము ఈ now. లేఖనాలు ప్రేమిస్తాం. So we are not working hard to qualify. మేము ఏమి కష్టపడలేదు అర్హత పొందడానికి. We see here, I'm qualified. మేము ఇది చూస్తాము, అర్హత పొందుతాము. So we go to the drawer, open the rings and all that, and we walk boldly and strongly. And now signs and wonders are following us instead of we following the signs and wonders. And the elder son is angry. How can signs and wonders follow this wicked man who has lived in sin and I'm made inside the church right from my childhood and it's not coming? Why? మనం కూడా పెద్దవాడి కొడుకులాగా ఎందుకు జరుగుతుంది? ఇది తూలేవాడు ఇప్పుడు మళ్ళీ దెయ్యాల వల్ల కొడుతున్నాడు, అద్భుతాలు చేస్తున్నాడు, మనిషి కింద పడ్డవాడు లేచి పడ్డవాడే లేస్తున్నాడు. ఇది ఎలా సాధ్యం? Faith works. Elder son is screaming. Can you hear? When the younger son is talking, elder son is screaming, disturbing him. చూసారా చిన్న కుర్రాడు మాట్లాడి పెద్దాడు ఎట్లా అలా చేస్తున్నాడు చూసారా? అట్లనే అవుతుంది. When the younger son understands his inheritance and starts going, he's not going with any certificate. He's going with a relationship with his father. లేఖనాలు బట్టి ఎప్పుడైతే చిన్న కొడుకు తన జీవితం నడుస్తున్నాడు, తన సొంతాన్ని బట్టి కాదు, కానీ దేవుడి నుండి పొందుకున్న దాన్ని బట్టి నడుస్తున్నాడు. That's why Paul says, I have not come here to share with you with human wisdom and with enticing words, but I've come here with the demonstrative power of God, that when I speak, my God himself comes and qualifies and confirms the word with accompanying signs and wonders. అయితే నేనేమైనానో నేను రావటం లేదు, నాకు వచ్చిన లేఖనాల బట్టి నేను రావటం లేదు, ఏదో మాయపూర్తమైన ప్రసంగాలు నేను చేయటం లేదు, కానీ నాకు ఉచితంగా దొరికిన దేవుడి యొక్క కృప బట్టి నేను వస్తున్నాను. Once upon a time we were all elders. No, you were. I was never. I did not go to church. But you were. మీరందరూ పెద్దవాళ్ళే, నేనైతే కాదు, ఎందుకంటే నా గుడికే వెళ్ళలేదు. Imagine the person right from childhood being in the church. పుట్టినప్పటి నుంచి మందిరంలోనే ఉన్న వ్యక్తిని మనం ఒకసారి గుర్తు చేసుకుందాం. And sees a younger son walk in. అప్పుడు చూసి ఒక చిన్నవాడు నడుచుకుంటూ వస్తున్నాడు. And in a matter of 2 months is casting out demons. 2 నెలల తేడాలోనే దెయ్యాలను వెలగొడుతున్నాడు. Healing the sick. అనారోగ్యానికి స్వస్థపరుస్తున్నాడు. Proclaiming the word with signs and wonders. సూచనలు క్రియల ద్వారా మన వాక్య పరిచర్య చేస్తున్నాడు. What happens to the person who has been in church all his life? మన జీవిత కాలం అంతా చర్చిలోనే ఉన్న వ్యక్తికి ఏమవుతుందండి? ఏమవుతుంది చెప్పండి అమ్మా? ఏడుపు వస్తుందా? అసూయ వస్తుందా? జలస్, కోపం వస్తుందా? If you want to search jealousy, don't go into the world. You'll get it inside the church. Too many elder sons are inside the church. Let me repeat that. Too many elder sons are inside the church. అసూయ గురించి నేర్చుకోవాలంటే వెళ్ళకండి, ఇక్కడికి రండి. చాలా మంది పెద్ద కుర్రాళ్ళు చర్చిలోనే ఉన్నారు. They will not go. వాళ్ళు వెళ్ళరు. And they will stop the younger son from going. చిన్నోడు కూడా పోగుడు ఆపుతారు. When the elder son understands he has got a ring and a rope of righteousness and sandals on his feet, he is not looking for place inside the church to preach, because inside the church there are only guppies. You know what is a guppy? A fish and color tail. Ding, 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 ding. Have you seen that fish? Color guppies. Ding, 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 ding. But the real fish is in the sea. They take their nets not inside the church. They take their nets outside and they bring big fishes inside the church. నీటి వస్త్రాలు. Don't waste your time catching guppies inside. There are big sharks outside. Go and use the anointing that God has given. Go outside and cast the net and bring the lost into the kingdom. చిన్న చిన్న చేపల కోసం మందుల కోసం ఎక్కడన్నా మా పెద్ద పెద్ద చేపలు బయట ఉన్నాయి. నీకు దొరికిన అభిషేకంతో, ఉంగరంతో, నీటి వస్త్రాలతో, మంచి చెప్పులతో వెళ్ళి అభిషేకంతో మనుషులు పట్టుకో. Just put the picture of a guppy. A guppy can live in this glass. చిన్న గ్లాస్ లో కూడా పడుతుందండి అది. And still give babies. చిన్న ఇక్కడ ఈ గ్లాస్ లో ఉండి కూడా ఇక్కడ కూడా పిల్లలు పెట్టగలదు. They keep on breeding a lot. చాలా ఎక్కువగా పిల్లలు అంటారు. And they got beautiful tail too. చిన్న చిన్న తోకలు ఉంటాయి, ఊపుగా ఉంటాయి. But when you see the fish in the wild, కానీ ఆ నీటిలో చేపను చూస్తే they are difficult to catch.
చాలా కష్టం కదా పట్టుకోవడానికి. But you are anointed not to catch a guppy, you are anointed to catch the sharks. చిన్న చేపను పట్టుకోవడానికి నీకు అభిషేకం ఇవ్వబడలేదు, పెద్ద చేపను పట్టుకోవడానికి అభిషేకాన్ని ఇచ్చాడు దేవుడు. Hey, look at that guppy. Put a video of guppies. Not a picture of guppies, a video of guppies. And this you can catch in a fish tank. ఇది చేపలు ట్యాంక్ లో కూడా పట్టుకోవచ్చు వీటిని. People who try to do fishing inside the church are catching guppies. చేపలు పట్టుకోవాలని చర్చి లోపల ప్రయత్నం చేసే వాళ్ళందరూ గప్పిల్ని పట్టుకుంటారు. People who don't cast their net inside the church but go outside are the real fishermen who go into the deep sea and catch fish that people can eat and enjoy and change their life. చేపలు పట్టేవాడు బయటికి వెళ్ళి వల విసిరేసి పెద్ద పెద్ద చేపలు పట్టుకున్నప్పుడు బయట వాళ్ళందరూ తినేసి మంచిగా రక్షణ పొందుతారు. Hallelujah. హల్లెలూయా, Hallelujah. హల్లెలూయా. Those who are catching guppies say hallelujah. Wow. Those who are ready to catch the sharks say hallelujah. హల్లెలూయా. That's the difference between the elder son and the younger son. అది పెద్దోడు చిన్నోడికి మధ్య ఉన్న తేడా. Can you see those guppies? చూసారండి, చిన్న చిన్న చేపలు అక్వేరియంలో ఉంటాయి, మనం వేసుకుంటాం ఇంట్లో. ఎంతమంది ఇంట్లో గప్పులు ఉన్నాయి? Sit and catch them in the fish tank. Sit and catch them in the fish tank. అవన్నీ కూడా ఫిష్ ట్యాంక్ లో దొరుకుతాయండి, చేపలు చిన్న ట్యాంక్ లో దొరుకుతాయి. For how many years you have been trying to catch a fish in the fish tank? చేపలు పట్టుకో చిన్న ట్యాంక్ లో చేపలు పట్టుకోవాలి ఎన్నాళ్ళ నుంచి ప్రయత్నం చేస్తున్నామమ్మా. Professor, I want to ask you a question. ప్రొఫెసర్ మీతో ఒక మాట. Why do people with cars go to a petrol pump? Why do people with cars go to a petrol pump? ప్రజలు ఎందుకు కార్లతో పెట్రోల్ బంక్ కోసం వెళ్తారు? And after they fill the petrol, why do they still drive in the petrol pump? They have to go around and get out from there, no? But do they get out or do they drive inside the petrol pump? No. Can you ask the person next to you, when you come to church and you get your fill of the petrol, why do you spend the petrol inside the church? Why don't you spend the petrol outside the church and catch some fish? చిన్న ప్రశ్న అండి, ఎంతమంది కార్ల పెట్రోల్ పోతుందంటే ఒక పెట్రోల్ బంక్ లోనే తిరుగుతూ ఉంటారు? తిరిగితే బయటకు వెళ్తారా? What are you doing? వెళ్ళగలరా? ఎంత మంది చర్చ్ లోకి వచ్చి నింపబడిన తర్వాత ఇంకా చర్చ్ లోనే తిరుగుతూ ఉంటారు బయటకు పోకుండా? Petrol inside the petrol pump. Hey, झूठ मत बोलना, कौवा काटेगा. Hallelujah. హల్లెలూయా. Thank you, Jesus. థాంక్ యూ జీసస్. Hello, have you learned something? ఏదైనా నేర్చుకున్నారా అండి? Has it hurt you? మీకు గాయపరిచానా? Has it hurt you? గాయపడిందా మీ హృదయం? Tell me, has it hurt you? గాయపడిందా? फिर तो कुछ चेंज ही नहीं होएगा. మీరు గాయపడకుండా ఎట్లా మార్పు వస్తుందండి? देखो भाई, जिसको पस हुआ है ना, पस, उसके ऊपर पट्टी लगाया, दर्द नहीं होता है, लेकिन जख्म सूखेगा नहीं. ఎప్పుడు ఎవరికైనా మనిషి గాయమయ్యే చీమ పడుతుందో దాన్ని పట్టి వేసిన తర్వాత ఏం నొప్పి ఉండదండి, కానీ ఎప్పుడైతే ఎండిపోతూ ఉంటుందో చూడండి అప్పుడు నొప్పి వస్తూ ఉంటుంది. అవునా కదా? But when the word of God is preached and it hurts you and you say, God, I've been what he's talking and I don't want to remain there anymore. ఎప్పుడైతే వాక్యం బోధించబడుతుందో అది లోపలికి వెళ్ళి నేను గుచ్చకపోతే నేను అట్లానే ఉంటాను అంటే అప్పుడు In fact, you're crying with pain and you're saying, God, I wasted so many years. కానీ ప్రభా నేను ఇంత కాలం చాలా ఆలస్యం చేశాను ప్రభా. God, I submit myself to you. Remove all the pus of my flesh out. నా శరీరమైన చీమ మొత్తం తీసివేసే ప్రభా. నేను చాలా సంవత్సరాలు నేను వేస్ట్ చేసేసాను. So that the wounds will dry up. అప్పుడు గాయాలు ఎండిపోతాయి. And these very wounds will remind me that they are the scars in the world. ఈ గాయాలే మరి మచ్చలుగా నాకు జ్ఞాపకం వస్తాయి. And then people look at you with all the scars. నీకున్న గాయాలన్నీ మచ్చంతా ప్రజలు చూసినప్పుడు They say you look like a rowdy. నువ్వు రౌడీ లాగా ఉన్నావు. You look like one of the world. But when you open your mouth and share the gospel, they say, I want what you got, because those scars have turned into stars. ఎప్పుడైతే ఆ గాయాలు చూసి నువ్వు లోకపరంగా జీవిస్తున్నావు అని చెప్పినప్పుడు నువ్వు నోరు తెచ్చి వాక్యం చెప్పినప్పుడు ఆ వాక్యం గాయాల వల్ల జరిగిన వాక్యం చెప్పినప్పుడు వాళ్ళకి అర్థం అవుతుంది. How many of you are RC? ఏసీ RC. ఆసి Roman Catholic. How many?
I'm also an RC. ఎంతమంది రోమన్ కథోలికులుగా ఉన్నారండి? But I am a rowdy for Christ. నేను క్రీస్తుకే రౌడీ. I'm not Roman, I'm rowdy. నేను రోమన్ కాదు, రౌడీ లేదు. Romans now, we are Indians. I am a rowdy for Christ. నేను క్రీస్తు కొరకు రౌడీగా ఉన్నాను. The younger son was a rowdy, ఆ చిన్నోడు రౌడీగా ఉన్నాడు, but he was a rowdy for Christ. కానీ క్రీస్తు కొరకు రౌడీగా ఉన్నాడు. When we walk in, మేము నడిచినప్పుడు we get the gang from outside inside. ఆ బయట ఉన్న గ్యాంగ్ మొత్తాన్ని ఇంటికి లోపలికి తీసుకొస్తాం. But when those who are the elder son, పెద్ద కుర్రాడైతే they've been in the church too long, చాలా కాలం చర్చ్ లోనే ఉన్నారు, and they die inside the church, not bringing one soul into the kingdom. ఈ చర్చ్ లో నుంచి నాట్యం వేస్తూ ఉంటారు కానీ ఒక్క ఆత్మ కూడా లోపలికి తీసుకురారు. Do you know how easy it is to preach to a people who do not know Christ? క్రీస్తు తెలియని వాడి గురించి ఎంత ఈజీ తెలుసా వాక్యం చెప్పడం? It is very easy. చాలా సులువు. Very easy to preach to a shark, చాలా సులువండి ఒక షాకి చెప్పడం, but very difficult to preach to a Pharisee. కానీ ఒక ఫరిసైయుడికి చెప్పడం చాలా కష్టం అండి. Jesus could not convert one, might be Nicodemus, but others he could not convert even one. వాడు నికోదేమస్ తప్ప మరి ఇంకొకళ్ళిద్దరు తప్ప యేసు ప్రభు ఒక్క ఫరిసైయుని కూడా మార్చలేకపోయాడు. And this parable was given to the Pharisees. ఈ ఉపమానం మన ఫరిసైయులకే ఇవ్వబడింది. And he told them, you are the elder son who till the end did not enter the father's house. అందుకని నువ్వు పెద్ద కుర్రోడి ఆఖరి వరకు కూడా ఇంకా తండ్రి ఇంట్లో ఉన్నా ఇంట్లో లేనట్టే ఉన్నావు. Ask your neighbor, మీ పక్కన అడగండి, tell me, elder son, younger son? ఎల్డర్ సన్ ఆర్ యంగర్ సన్? పెద్దోడా చిన్నోడా? Me. You told to ask me. Yeah, my neighbor, I asked. Yeah. What do you think? I think you are RC. अच्छा बच गई. हालेलुया. Hallelujah. क्या बोलता है? చెప్పండి ఏం చెప్తున్నారు? ఆకలేస్తుందా? तो तुमको हीलिंग सर्विस का जरूरत है कि चेंज ऑफ हार्ट का जरूरत है? మీకు స్వస్థత ప్రార్థన కావాలా, హృదయ మార్పు ప్రార్థన కావాలా? हीलिंग सर्विस कर करके जीसस भी थक गया. స్వస్థత ప్రార్థన చేసి చేసి ఏసేగా అలసిపోయాడండి. और कितना साल जाएगा? ఇంకెన్నిసార్లు స్వస్థతలు చేయాలండి బాబు? अभी है लर्न एंड बिलीव. ఇప్పుడు ఏంటంటే నేర్చుకో, విశ్వసించు. What do you say? ఏంటంటారు మరి? ఏమంటారమ్మా? నేర్చుకున్నావా? क्या हुआ? डेविड क्या बोल रहा है? వెరీ ట్రూ. तो इसके पहले सब बोला था बंडल था क्या? That's why you need guts to believe. No guts, we have already. अरे सिस्टर बोलू क्या? तो दरवाजा खोलू क्या? मुंह का पूरा बायोडेटा दे देगा. हाँ, सबको सब अपने हिसाब से बोलता है मैं राइट है, लेकिन जब फल नहीं आता ना तब मालूम पड़ता है फल क्यों नहीं आ रहा है. మనకు रोज का रोज रोतड़ू जिंदगी है. क्यों रोतड़ू जिंदगी है? మనం అనుకుంటే ప్రతి రోజు మనం మంచిగానే ఉన్నాం, ఎందుకు ఫలాలు రావటం లేదు, మంచిగానే చేస్తాం లేదు, రోజు వారు ఇదే పనులు ఏంటి అని అనుకుంటుంటాం. I was in one place preaching the word of God. ఒక ప్రదేశంలో నన్ను వాక్య పరిచయం एक చేస్తాను. गैंग लीडर को लगा कि कोई पॉलिटिशियन आया, అక్కడ ఉన్న గ్యాంగ్ లీడర్ చెప్పాడు ఒక రాజకీయ నాయకుడు వచ్చాడు. तो आके बैठ गया उधर. ఆయన అక్కడ కూర్చున్నాడు వచ్చి. हिंदी आता था. అదే हाँ. आके बैठ गया उधर అక్కడ వచ్చి కూర్చున్నాడు. और देखने लगा मेरे को. ఆయన చూస్తున్నాడు నన్ను అలా, वचन सुनते गया వాక్యం వింటా ఉన్నాడు. और बोला ये प्रभु तू सच है क्या? ఆయన అంటున్నాడు, దేవా నువ్వు నిజమైన దేవుడవా? अगर इसकी खोपड़ी तू बदल सकता है, ఈయన బుర్రనే ఈయన బ్రతుకునే మార్చగలిగితే अपनी खोपड़ी भी बदल सकता నా है. బుర్ర కూడా మార్చుకో నువ్వు. तो बोला इसका नंबर जरूर लेना है. ఈయన నంబర్ తీసుకో ఖచ్చితంగా అనుకున్నాడు. तो उधर इधर उधर लोग को पूछे इसका नंबर क्या है. ఈయన నంబర్ ఏంటో చెప్పాయి. So nobody might be they did not know the number. కావచ్చు ఆయన నంబర్ వేరే తెలియదు. चाकू निकाला के पेट में लगाया. కత్తి తీసి పొట్టు దగ్గర పెట్టాడు. नंबर बोल. నంబర్ చెప్పు. उसने नंबर दिया. నంబర్ ఇచ్చాడు. रात को मेरे को फोन किया. రాత్రి నాకు ఫోన్ వచ్చింది. क्या रे चाकू चिटकाया तो नंबर मिलता क्या तेरे इधर? నీ దగ్గర కత్తి చూపిస్తే నంబర్ బయటకు వస్తుందా? तेरे साथी लोग को पूछा सब डरता है. నీ తోట వాళ్ళని అందరికీ బాగా భయపడతా ఉన్నా. बड़ा बात करता है नंबर देने से डरता है. పెద్ద పెద్ద మాటలు మాట్లాడతారు, నంబర్ ఇవ్వడానికి భయపడతారా? मेरे को तेरे से बात करना है. నీతో మాట్లాడాలా?
I also said मेरे को भी तेरे से बात करना है. నేను కూడా చెప్పాను, నాకు నీతో కూడా మాట్లాడాలని. एक काम करा, 4 बजे मीटिंग है ना, 3 बजे मिलेंगे. 4 గంటలకు మీటింగ్ ఉంది, 3 గంటలకు రా కలుసుకుందాం. चलो 3 बजे मिला. 3 గంటలకు కలిసాడు. तू क्या बोल रहा था? सच बोल रहा था क्या? నువ్వు చెప్పేది నిజమే చెప్తున్నావా? सच्ची में. నిజమే చెప్తున్నా. अब बता, ఇప్పుడు చెప్పు, तेरा प्रभु मेरी जिंदगी बदल सकते क्या? నీ దేవుడు నా జీవితం మార్చగలడా? मैं बोला इस्तेमाल करके देख. ఒకసారి అయితే ప్రయత్నం చేసి చూడు. अरे बंदूक को जब गोली लगाएगा और ट्रिगर दबाएगा तब तो मालूम पड़ेगा चलता है कि नहीं चलता है. ఒక గన్ను తీసుకొని ఆ గన్ లోపల బుల్లెట్లు పనిచేసా లేదా అంటే మనం కొడతాగా తెలిసేది. अरे ट्रिगर ही नहीं दबाया कैसा मालूम पड़ेगा నువ్వు గన్నే కొట్టట్లేదు, ఎలా చేస్తాడో ఎలా తెలుస్తుంది? तो बोलते चल मैं ट्रिगर दबाने तैयार है. నేను గన్ను ట్రిగర్ కొట్టడానికి సిద్ధంగా ఉన్నాను, मैं सब कुछ छोड़ने तैयार है. నేను అన్ని వదిలేసుకోవడానికి సిద్ధంగా ఉన్నాను. So we started praying. మేము ప్రార్థించడం 4 दिन की रिट्रीट थी. 4 రోజుల వరకు ఉండే. 4 दिन की रिट्रीट के बाद मेरे को वापस मिला. 4 రోజుల తర్వాత వాళ్ళకి తిరిగి నన్ను కలిశాడు. यार ये जीसस भी है ना, गैंग का लीडर है. ఇప్పుడు చెప్పారు ఆ యేసు ప్రభు గ్యాంగ్ లీడరా? उसकी भी सब चलता वैसे ही चलता है. ఆయన ఏం చెప్తారో అదే జరుగుతుంది. मैं उधर बैठ के समझ में आया मेरे को. అక్కడ నాకు కూర్చొని ఒకటి అర్థమైంది. जो प्रवचन के ना मेरे को एक चीज समझ में आया. నువ్వు ఏదైతే ప్రవచనాలు చెప్తున్నా నాకు ఒకటి అర్థమైంది. प्रभु ने हर एक विश्वासी को बंदूक दिया है ప్రతి ఒక్క విశ్వాసికి బందూక్ ఇచ్చాడు, కత్తి గన్ ఇచ్చాడు, और गोली भी दिया है. తుపాకీ ఇచ్చాడు, అప్పుడు గుళ్ళు ఇచ్చాడు. और मैं सीख गया अभी. నేను నేర్చుకున్నాను. मेरी जबान मेरी बंदूक, నా నోరు నా యొక్క నా నాలుక నా యొక్క ఇది और प्रभु का वचन मेरी गोली. దేవుడి యొక్క వాక్యం నా బుల్లెట్. बस लोड करने का నేను లోడ్ చేసుకుంటాను, और फायरिंग चालू నేను करेंगे. ఇంకా ఫైరింగ్ చేస్తాను. लेकिन मैं सोच रहा है यार तेरे साथी लोग, కానీ నేను చూస్తున్నాను నీ తోటి వాళ్ళంతా ये लोग का बंदूक तो है వీడి దగ్గర తుపాకీ అయితే ఉంది, लेकिन गोली नकली है. కానీ ఈ గోళీ అన్నది నట్లేదు. शैतान की गोली लोड करता है సాతానిక గోళీలు నింపుతుంది, और बंदूक लेते हैं. బుల్లెట్ ఇస్తాడు, ऐसा वापर निकलता है, ऐसा वापर है. ఇలా కొట్టే వాళ్ళు ఇట్లా కొట్టుకుంటాడు. क्योंकि ये लोग जो बोलता है, जो दिखता है वही बोलता है. వాడు ఏం చేస్తారో ఏం చూసా అదే చెప్తాడు. और तू मेरे को सिखा रहा है నువ్వు నాకు చెప్తున్నావు बोलना क्या है जो दिखता नहीं है. ఏం చెప్పాలంటే ఏం చూడటం లేదా చేయాలని చెప్తున్నావు. ఏమైనా अरे यार बियर बार में ना, लेडीज बियर बार में वो डांसिंग होता है ना, 5-5 हजार का अपन ने हार पहना है. ఈ ఆడవాళ్ళు వేసే బేర్ దాంట్లో 5,000 కట్లెట్లు ఇచ్చేసారు. मालूम है क्या क्या है? అసలు అది కాదు, नहीं नहीं हार मतलब, नहीं हार मतलब ये पैसों का हार ऐसा डाल देते डांस अपना वही आपने शायद पिक्चर में नहीं, देखा. आप के साथ आए तो सब सुन के आना पड़ता. Praise God. तो मैं बोला अभी तू सब छोड़ दिया, अभी क्या करेगा? ఇప్పుడు అన్ని మర్చిపోయావు కదా, ఇప్పుడు ఏం చేయాలనుకుంటున్నావు? जिंदगी में पहली बार नौकरी करेगा. మొదటిసారి జీవితంలో మొదటిసారి ఉద్యోగం చేయాలి. अब मेरे को नौकरी भी मिल गई. నాకు ఉద్యోగం కూడా వచ్చింది. वो अपने बाजू में है ना, गैरेज वाला है, उसको वाला मेरे को तेरे को उधर नौकरी करना है. ఆ గ్యారేజ్ లో నేను పని చేయాలని అనుకుంటున్నాను. और मेरे को देख के बहुत हंसा. నన్ను చూసి నవ్వాడండి. तो मेरा और उसके साथ हो गया. उसके दुकान में मैं स्पेयर पार्ट का दुकान है, 3,000 की नौकरी पक्की हो गई. అక్కడ నా గ్యారేజ్ లో స్పేర్ పార్ట్స్ అమ్మే దాంట్లో 3,000 రూపాయలకి ఉద్యోగం చేయాలి. मैं हंसने लगा, 3,000 की नौकरी करेगा, 3,000 उद्योगం చేస్తావా? फिर दिया बार बार लड़की हो गया, मैं आएगा. అక్కడ ఆ అమ్మాయి ఏమైపోవాలి? यार अपन ने बियर बार भी छोड़ दिया. అక్కడ मेरे को देखने का, अगर तेरी जिंदगी बदली ना, నీ జీవితం మారిందా? मैं भी लपड़ेबाज है, ఆ, मेरे को भी देखने का मेरी जिंदगी वो कैसा बदलता है. నేను నా జీవితం ఎలా మాత్రం నేను చూస్తాను. 4 महीना काम किया, 4 నెలలు పని చేశాను. फिर मेरे को बोला నాకు చెప్పాడు यार मेरे को बाहर गाँव जाना है. నాకు భార్గవ్ వెళ్ళాలని. अपने पास सर्टिफिकेट है, इंजीनियरिंग का सर्टिफिकेट है, నా దగ్గర ఇంజనీరింగ్ సర్టిఫికేట్ ఉంది. अपन इंजीनियर है, నేను ఇంజనీర్ అండి. लेकिन आपने नौकरी कभी ढूंढी नहीं ना, इंटरव्यू पे गया. నేను ఉద్యోగం చూడలేదు, ఉద్యోగం ప్రయత్నం अभी अपनी सर्टिफिकेट काम आएगी. ఇప్పుడు ఈ సర్టిఫికేట్ పనిచేస్తుంది. मेरे को शिप पे जाना है. నాకు షిప్ లో వెళ్ళాలని. अरे तेरा उम्र 38 है, टकला है, बाल नहीं है, तेरे को देख के ही बोलेगा बुढ़ा है. నీకు 38 ఏళ్ళు గోడిగడ్డ ఉంది, లేదు నీకు ఉద్యోగం ఇవ్వడం చూసేవాడు. शिप में मिलता है नौकरी जो जवान है, तेरा तो आधा रास्ता निकल गया है.
నీ యొక్క ఎవరికైతే ప్రాణం ఉందో ఆయుష్ ఉందో వాళ్ళు షిప్ లో పనిచేస్తుంది సగం అయిపోయింది కూడా. लेकिन तू बोला ना बंदूक है, నీ దగ్గర తుపాకు ఉందని చెప్పావు కదా, गोली है। బుల్లెట్లు ఉన్నాయని చెప్పావు अच्छा కదా. मेरे को एक बात है, नौकरी कैसी मिलती है? बोल, गोली ఇప్పుడు दे। ఎట్లా चल, गोली दे रे, गोली दे, बाकी का छोड़। अपने पास बंदूक है, फुल लोड मारेगा। నా ఫుల్ తుపాకులు గోళ్ళు ఉన్నాయి, నాకు ఇప్పుడు చెప్పు ఎట్లా వస్తుందో. तो मैंने बोला चल एक गोली ले ले, और गैलेशियन 3:13-14 ले ले। గలతీ పత్రిక 3వ అధ్యాయం 13-14 చూడు. प्रभु यीशु ने हम सबको हर एक श्रापों से मुक्त कर दिया, మన దేవుడు ప్రతి ఒక్క శాపము నుండి మనల్ని విడుదల చేశాడు. और मुक्त करने के लिए पूरा दंड भर दिया है। ఆయన మనల్ని విముక్తి చేయడానికి ఆయన పూర్తిగా అన్ని కూడా और సమర్పించుకున్నాడు. हम सबको दिया है आशीर्वाद इब्राहिम का। అబ్రహాం యొక్క ఆశీర్వాదాలు ప్రతి ఒక్కరికి ఇచ్చిన్నాడు. अगर इब्राहिम का आशीर्वाद मिला तेरे को नौकरी नहीं मिलेगी क्या? అబ్రహాం ఆశీర్వాదాలు నీ మీద ఉంటే నీకు ఉద్యోగం రాదా? He began to take that word day and night. ఆ వాక్యాన్ని ప్రతి రోజు నెమరు వేసుకుంటున్నాడండి. 15 दिन के बाद बोल रहे ब्रदर मेरे को इंटरव्यू आया है 15 రోజుల్లో చెప్పాను నాకు ఇంటర్వ్యూ వచ్చింది బ్రదర్. यार, मेरे को कुछ याद नहीं है क्या बोलने का। నాకు ఇంకేం అర్థం కావట్లేదు ఏం చెప్పాలో. मैं वाला जाना प्रभु यीशु के नाम से विश्वास से जो बोलेगा तो बोल देना। యేసుక్రీస్తు నామం పెట్ట వెళ్ళి నీకు నోటికి వచ్చింది ఏదైతే చెప్పేసాయి. He went for an interview. ఆయన ఇంటర్వ్యూకి వెళ్ళాడు. सामने वाला सवाल पूछ रहा है, ముందు ఉన్నాడు మా ये खाली गोली मार रहा है, ये खाली गोली मार रहा है। गैलेशियन 3:13-14 3:13-14 గలతీ పత్రిక 13-14. सामने वाला क्वेश्चन पूछ रहा है, ये वही बोल रहा है। ఎదుటివాడు ప్రశ్న వేస్తున్నాడు. గలతీ పత్రిక 3 सामने वाले को जो छींक आया 5 मिनट तक छींक छोड़ता नहीं। 5 నిమిషాలు అడిగి ఇంకా వదిలేశాడు. झूठ नहीं बोल रहा, झूठ नहीं बोल रहा, सच बात అబద్ధాలు है। చెప్పడం లేదండి, సత్యం అండి. तो वो जो इंटरव्यू ले रहा था उसको लगा इसने कोई जवाब दे दिया। ఆయనకి ఏం అర్థమైంది ఉద్యోగం ఇచ్చేశాడు. दूसरा क्वेश्चन पूछा है, ఇంకొక ప్రశ్న वो छींक चालू हो गया। ఆయన కూడా तीसरा क्वेश्चन पूछा है, छींक रुका ही नहीं। ఆయనకి అసలు ఇంకా इधर भी जा रहे, तेरा काम हो गया जा। నీ ఉద్యోగం వచ్చేసి వెళ్ళిపో అని చెప్తున్నాడు. और इसको लग गई नौकरी शिप पे। ఆయనకు ఉద్యోగం వచ్చేసింది. తుమ్ముడుగా మరణించాడు, ఉద్యోగం వచ్చేసింది. शिप पे बोलता है, मैं जब अंदर घुसता हूँ ना शिप पे, मैं प्रभु से सौदा करता हूँ, उतरने के पहले कैप्टन को बदल के ही उतरूंगा। ఆయన ఏమేమి అర్థం చేస్తానంటే నేను షిప్ లోకి వెళ్తాను, దిగే లోపల క్యాప్టెన్ ని మార్చేస్తాను. जब ये लोग बोलते तूफान आने वाला, मैं बोलते काय का तूफान रे? प्रभु ने एक शब्द बोला, तूफान रुक गया। अपन भी इधर है तूफान रोकने के लिए। తుఫాన్ వస్తుంది లోపల ఉన్న వాళ్ళు చెప్తే యేసు ప్రభు ఒక్క మాటలో తుఫాన్ ఆపాడు. అదే మాట నేను చెప్తా, తుఫాన్ ఆగిపోతుంది. एक बार नहीं हुआ, एक बार नहीं हुआ, ఒకసారి అవ్వలేదండి, 3-4 बार हुआ। 3-4 సార్లు అయిందండి. सेकंड टाइम जब तूफान आया, कैप्टन बोलते उसको बुला, नीचे से स्टीवन को बुला रहे, स्टीवन को बुला। తుఫాన్ మరొకసారి తుఫాన్ వచ్చినప్పుడు अरे जो कैप्टन रोज लेता था ना दारू, उसने भी छोड़ दिया। రోజు మందు తాగి ఆ క్యాప్టెన్ కూడా మందు వదిలేశాడు. अरे अपने पास गोली है, మన దగ్గర గోళీలు ఉన్నాయండి. अपन बड़े भाई जैसा प्रीचिंग नहीं करता, अपन छोटे भाई जैसा प्रीचिंग करता। పెద్ద కూడా వాక్యపరిచయం చిన్నలాగా చేస్తాం. अपना शब्द भी गाउटी, अपना स्टाइल भी गाउटी, बट बड़े बड़े को निशानी से उड़ा सकता है। మా వాక్యమే, మా స్టైలే, మా స్థాయి పెద్దది. పెద్దోళ్ళని కూడా బుల్లెట్లతో अपने खोपड़ी में जो अपने को भाषा मालूम है, वही भाषा से प्रभु का वचन लोड करता, फायर करता, यार निशानी लगता ही है। నీ ముడలో నీకు తెలిసిన భాషలు ఏ భాషలైనా బుల్లెట్ కొట్టావంటే ఖచ్చితంగా తగులుతుంది. एक बार गलती से मैं इसको स्कूल के रिट्रीट में ले गया। ఒక్కసారి నేను పొరపాటున స్కూల్లో జరిగే గొడవలో తీసుకెళ్లాను. बच्चे लोग सब बैठे थे, చిన్నపిల్లలు అందరూ కూర్చున్నారు. इसको बोला जा रहे तेरा गवाही दे दो। నువ్వు నీ సాక్ష్యం చెప్పయ్యా వెళ్ళి. वो गवाही देते गया, स्क्रिप्चर पे स्क्रिप्चर बोलते गया। సాక్ష్యం చెప్తున్నాడు లేఖనాలు अब बच्चे लोग क्या रे खोपड़ी को देखते हैं, देख के कुछ नहीं मिलने वाला है, लिखेगा तो बनेगा, नहीं तो खाली देखेगा और ताली बजेगा और घर जाएगा और रोकरू बाती भी हो जाएगा। अरे लिखेगा तो जिंदगी में कुछ बनेगा। ఏదన్నా రాసుకో, లేఖనాలు రాసుకొని చదివి, నన్ను చూసి నా మొగం చూసా నా గుణ చూసా నీకేమీ కాదు. రాసుకొని చదువుకో, ఇంటికి వెళ్ళిన తర్వాత దాన్ని ధ్యానించి పెద్దవాడైన తర్వాత నీకు అది ఉపయోగపడుతుంది. अरे बंदूक में गोली लोड करेगा तभी तो फायर करेगा। ఆ యొక్క అబ్బాయి తుపాకీ నింపుతా కదా. देख माँ बाप ने तेरे स्कूल भेजा है ना, మా అమ్మ నాన్న స్కూల్ పంపించారు पढ़ కదా. के बराबर बड़ा शाना बन जा। చదువుకొని పెద్దవాడు మంచి అయిపో. नहीं तो मैं पढ़ के भी शाना बन गया रास्ते में, जिंदगी के रास्ते में। अरे अच्छा पढ़ाई करे, अच्छा बनेगा, एक दिन ऑफिसर बन जाएगा, अपने को मिलने भी आएगा।
నేను పెద్దవాడిని అవుతాను, బాగా చదువుతాను, పెద్దవాడిని, ఒక్కొక్కసారి గొప్ప ధనవంతుడు కూడా అయిపోతాను. मेरे जैसा मत बनना। నా వాడి లాగా అయిపోవద్దు. अच्छा है कि प्रभु मेरे को रास्ते में मिल गया। మధ్యలో దారిలో దేవుడు ఏసై నన్ను దొరికాడు, నాకు చాలా సంతోషం. अपनी जिंदगी बदल गई यार। నా జీవితం మారిపోయింది అయ్యా. 3000 की नौकरी चालू किया, 3000 की नौकरी चालू किया, 3000 రూపాయల ఉద్యోగం ప్రారంభించాను. 1.5 लाख के ऊपर मेरे को मिलता है शिप पे। ఒక 1.5 లక్షన్నర జీతం నాకు షిప్ లో వస్తుంది. लेकिन जब मैं शिप से उतरता ना, నేను షిప్ నుంచి వదిలేసి कसम से बोलते, कसम से నిజంగా मैं చెప్తున్నా, बोलता प्रभु आपने मेरे को दिया है ना किसी की जिंदगी बचाने के लिए। నాకు ఎందుకు ఉద్యోగం ఇచ్చావంటే వేరే వాళ్ళ मेरा జీవితం రక్షించడానికి. आगे से भी बड़ा पगार जाता है मेरे घर में दूसरों के लिए। నా వాళ్ళ కోసం నా అలవాట్లను కూడా నేను మార్చుకుంటాను. फिर मेरे को बोलता है ए ब्रदर तेरे को मैंने आज तक 1 रुपया दिया नहीं ना। నీకు ఇప్పటి వరకు 1 రూపాయి కూడా ఇవ్వలేదు కదా, आपने देगा नहीं दे तेरे को, ఇప్పుడు నేను ఇవ్వను కూడా నీకు, कुछ भी आएगा तो तेरे को नहीं देगा। నేను అసలుకే ఇవ్వను నీకు. मेरे को एक बात बता, నాకు ఒకసారి ఒక విషయం तेरे को చెప్పు. देगा तो ही ऊपर पूछते क्या? నేను నీకు ఇవ్వను, నువ్వు పైవాడిని क्या అడుగుతావా? तेरा अकेले का डिपार्टमेंट है क्या? ఆయన నీకు ఒక్కడికే ఇచ్చే డిపార్ట్మెంట్. तू अकेला प्रीचर है क्या? నువ్వు ఒక్కడే ప్రసంగికుడు. अगर मैंने प्रीचर को दिया तब भी पूछते क्या? నువ్వు ప్రీచర్ గా ఇవ్వకపోతే అప్పుడు కూడా मैंने ఆలోచిస్తావా? गरीब को दिया तो नहीं पूछते क्या? నేను పేదవాడికి అప్పుడు అడగవా? मैं तो तेरे को नहीं देने वाला। నేను నీకైతే ఇవ్వడం ఇష్టలేదు నాకు. मैं बोला ऐसे ही, ये नहीं पूछेगा रे, అసలు నేనేం అడగలేదు నేను. क्योंकि जीसस ने बोला है ना, ఏసయ్య చెప్పలేదు కదా, जब तुमने मेरे हम्बल प्रीचर को कुछ भी किया तुमने मेरे लिए किया। నువ్వు ఒక వినయమైన ప్రసంగికుడు చేస్తే నువ్వు నా కోసం చేశావా? बोला है कि नहीं? చెప్పానా లేదా? और बोला नहीं रे तू टोपी मार रहा है। నువ్వు టోపీ పెడుతున్నా మీద. जीसस ने बोला जब तुमने कोई गरीब के लिए किया, जब मैं भूखा था तूने खिलाया, जब मैं नंगा था कपड़ा दिया, जब मैं प्यासा था पानी पिलाया, जब तुमने ऐसे भाई को किया तब तुमने मेरे लिए किया। मैं बोला नहीं रे उधर ऐसा नहीं लिखा, जब तुमने प्रीचर के लिए कुछ किया तब तुमने मेरे लिए किया। ఆయన చెప్తే ఆకలితో ఉన్న వాడికి సహాయం చేసినప్పుడు, వస్త్రహీనుడికి వస్త్రం ఇచ్చినప్పుడు, చెరలో ఉన్న వాడికి వెళ్ళి సహాయం చేసినప్పుడు వాడే చేసావంటే లేదా అదే కాదు, ప్రసంగికుడికి కూడా ఇచ్చినప్పుడు అని రాయబడి. ए ब्रदर आज तू टोपी लगा रहा है मेरे को। ఈ రోజు ఏదో ఒకటి చేస్తున్నావు अपने కదా. पास प्रूफ है, उस दिन मेरे को मालूम नहीं था गोली किधर मिलती है। अभी मैं दिखाऊं क्या, खोल के को दिखाऊं गोली? అప్పుడు ఆ గోళీలు ఎక్కడున్నాయి అసలు ఇప్పుడు చెప్పను, ఆ గోళీ ఎక్కడుందో. अरे उसी गोली से मैं समझ गया, बक्से में पैसा डालने के बदले जो रास्ते में है उसको खिला पिला के उसको वचन सिखाया, वो तो बस डायरेक्ट अपना ऊपर पहुंच जाता है। ఈ వాక్యం ద్వారానే నేను నేర్చుకున్నాను, గుడిలోనో హుండీలో డబ్బులు వేయటానికి బదులు పేదవాడికి సహాయం చేయాలి, వస్త్రయుడికి వస్త్రాలు ఇవ్వాలి. ఈ ఇందులోంచే నేర్చుకున్నా. तेरे को तो देने वाला नहीं है। నీకైతే నేను ఇచ్చామండి కాదు, ఏం చేస్తాను? ये विश्वासी है कि नकली है? ఇది నిజమైన విశ్వాసమా నకిలీ విశ్వాసమా? చెప్పండి అబ్బా. अरे जीसस ने बोला किसी को बुलाते दावत पे ऐसे लोग को बुला जिससे वो तुमको उस लोग से कुछ नहीं मिलने वाला है। ఎలాంటి వాళ్ళని విందుకు పిలిస్తే వాళ్ళని పిలవండి. मेरे को एक बात बता, मैं तेरे को आज तक बुलाया क्या दावत के लिए? ఎప్పుడైనా నేను పార్టీకి పిలిచాను మిమ్మల్ని? अगर मैंने तेरे को बुलाया ना कल तू मेरे को बुलाएगा, बराबर ఈ है? రోజు నేను పిలిచి నువ్వు రేపు నన్ను పిలిచి. मैं खाली ऐसे लोग को बुलाते जिससे अपने को कुछ मिलने वाला ही नहीं है। నాకు వాళ్ళ వల్ల నాకు ఏ సహాయం లేని వాళ్ళకే నేను పిలిచేస్తాను. आपको ने एक सीखा, ఒక్కటి నేర్చుకున్నా. लिखा है ना, ఇంకా రాసుంది కదా, लिखा है ना, రాసుంది కదా, ठोक के आएगा, ठोक के आएगा। ఇది రాసింది తిరిగి వస్తుంది. कोई बीच में मिलावट करेगा तो छोड़ेगा नहीं। ఇది మధ్యలో ఇంకేదైనా కలిపాడనుకో దేవుడు వదలడు వాడిని. आज भी वो शिप में काम करता है, ఈ రోజు కూడా షిప్ లో పని చేస్తాడు. आज भी उतरता है शिप से। ఇప్పుడు కూడా షిప్ నుంచి पूरा टकला शेट्टी है, शेट्टी। ఆయన శక్తి అండి మొత్తం और पिक्चर का शेट्टी था ना, ये पिक्चर में था ना हम लोग बचपन में, शेट्टी टकलू देखा है ना, बस वैसा ही शेट्टी है। గుడ్డలాగా శక్తి. लेकिन जीता विश्वासी। కానీ మంచి విశ్వాసి. हम कौन से विश्वासी है? మనం ఎలాంటి విశ్వాసం అండి? सब करते हैं उसकी विश्वासी कि बाइबल में लिखा है उसकी विश्वासी। అన్ని చేస్తారు కానీ ఈ పరిశుద్ధ अरे గ్రంథంలో बेटिया बोलना कौन सा विश्वासी है? सब लोग करते हो कि बाइबल में लिखा हो? అందరు చేసే దానిలాగా విశ్వాసంలో ఉన్నావా? బైబిల్లో ఏం చెప్పేది అదే చేసే విశ్వాసం. अरे तेरे को हीलिंग सर्विस की जरूरत है कि वचन की जरूरत है रे? అవసరమా, వాక్యం అవసరమా? अरे अपनी खोपड़ी
क्यों बदलना है? जान दे, छोड़ दे। ఈ రోజు నీ బుర్ర మార్చుకో, వదిలేసేయ్. अपनी खोपड़ी की समझ बदल दे, जिंदगी मस्त हो जाएगी। ఈ రోజు నీ బుర్ర మార్చుకున్నావు అనుకో, నీ జీవితంలో నువ్వు సెట్ అయిపోతావు. अंदर आने के नाम खोपड़ी कुछ चल रही थी, అక్కడ నువ్వు లోపలికి వచ్చే బుర్రలో ఏదో వెళ్తుందిగా. वचन सुनने के बाद भी वैसा ही है रे। వాక్యం విన్న తర్వాత కూడా బుర్ర అలాగే ఉంది. वो बोलते ना, as it was in the beginning is now and ever shall be, वैसा ही है। ఆదిగా ఎలా ఉందో ఇప్పుడు ఎప్పుడు ఇలాగే ఉంటాము. अंदर आने के नाम भी वैसा ही, सुनने के बाद भी वैसा ही। లోపలికి వచ్చేటప్పుడు ఇట్లానే, పోయేటప్పుడు వినేటప్పుడు కూడా అట్లానే. असली विश्वासी वो है నిజమైన విశ్వాసం जो ఎవరంటే अंदर आता है एक तरह से, ఒక విధంగా లోపలికి వస్తాడు, सुनने के बाद విన్న తర్వాత अपनी खोपड़ी को बदलता है। బుర్రని మార్చుకుంటాడు. जीतता है वो व्यक्ति जिसने अपनी खोपड़ी की समझ को बदल दिया। ఎంతమంది ఇక్కడ ఉన్నారండి వీళ్ళ ఆలోచన విధానాన్ని మార్చుకున్నారు. मैं हिंदी में ऐसा प्रवचन करता है। హిందీలో ఇలా ప్రవచనం చెప్తాను. तो मैं जब जमशेदपुर गया, मैं बोला यार मेरी हिंदी बहुत एकदम खतरनाक है, तो मैं आपसे विनती करता है मेरी हिंदी को जरा संभालना। నేను అక్కడికి వెళ్ళినప్పుడు జంషెడ్పూర్ చెప్పినప్పుడు ఇదిగో నా హిందీ భాష సరిగ్గా లేదు, మీరు అర్థం చేసుకోవాలి please. तो पहला दिन तो मैंने प्रीच कर दिया, మొదటి రోజు వాక్య పరిచయం చేశాను. दूसरे दिन मैंने ट्रांसलेटर को खड़ा कर दिया, రెండో రోజు అనువాదం దగ్గర పెట్టుకున్నాను, लोगों ने सुना। వాళ్ళు విన్నారు. तीसरा दिन का प्रीचिंग था, మూడో రోజు ఉండింది. मेरे को आके बोला अगर तूने ट्रांसलेटर को डाला ना, कसम से बोलते हैं हम लोग सब उठ के जाएगा। మూడో రోజు చెప్తా, ట్రాన్స్లేటర్ నువ్వు పెట్టుకున్నావంటే మేమందరం లేచి వెళ్ళిపోతాం. मैं बोला देख अपनी हिंदी में आप में भी नहीं है, सीधा तू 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 ही है। बोला वही अच्छा लगता है। నీ భాషలో ఎప్పుడు నువ్వు నువ్వు నువ్వనే మాట్లాడతావు, पूरा धार నువ్వనే మంచిగా ఉంది. पूरा धार मारे लो शब्द है, उसमें कोई शक्कर नहीं है, कट के जाता है, खोपड़ी में ऐसा घुसता है, फिट होता है, बराबर आटा टाइट होता है, पूरा अपना बदलता है मन और अपना जिंदगी बनता है। ఆ మాస్ భాషలో చాలా చక్కగా ఉంటది, డైరెక్ట్ గా గుణలోకి వెళ్ళిపోతుంది, చక్కగా మంచిగా భోజనం तो తయారైపోతుంది. एक पास्टर ने मेरे को जमशेदपुर में बुलाया ఒక పాస్టర్ संडे గారు सर्विस के लिए, గారు జంషెడ్పూర్ లో నన్ను పిలిచారు. और ఆరాధనలో. मेरी स्टाइल तो अपना रस्ते वाला स्टाइल है। నాదేంటి ఈ రోడ్ మీద వెళ్ళే బాడీ बहुत लोग हंस रहे थे, అందరూ నవ్వుతున్నారు. बहुत मजा किया वचन में। ఆ రోజు చాలా ఆనందించాం. और एक भाई ऐसा बैठा था, लगड़ा ఒక అబ్బాయి అక్కడ सामने కూర్చున్నాడు, सामने बैठा था। ముందే కూర్చున్నాడు. बोला ये क्या रे, समझा कि नहीं? అర్థమైందా లేదా అని అడిగాను. बोला समझा। అర్థమైంది. अरे समझा तो व्हील चेयर पे क्यों बैठा, खड़ा ना? మరి ఎందుకు వీల్ చైర్ లో కూర్చున్నావు, లేచి నిలబడు. तो खड़ा होकर चलने लगा ఆయన నిల్చొని నడక మొదలుపెట్టాడు. और सब लोग ताली बजाने लगा। అందరూ చప్పట్లు పెడుతున్నాడు. मैं बोला चलो चलो वर्शिप करेगा। ఆయన వెళ్ళి మారుద్దాం. और मैं बोला सब लोग अपना आंख बंद करो। మీరు అందరూ కూడా కళ్ళు మూసుకోండి. सब लोग ने आंख बंद कर दी, అందరూ కళ్ళు మూసుకున్నారు. वर्शिप चालू हुआ। ఆ యొక్క షిఫ్ట్ స్టార్ట్ मैं అయింది. बोला फ्लोरी अपना उधर का कैथलिक चर्च का प्रीचिंग का टाइम हो गया है, अभी मस्त मौका है भागने का, ये लोग का सबका आंख बंद है। और फ्लोरी और मैं भाग गया क्योंकि अगर हमारा अब उधर रहता है तो हमको 1 घंटे तक छोड़ने वाला नहीं। ఎప్పుడైతే కళ్ళందరూ మూసుకున్నారో మరి గంట టైం అయిపోయింది అని చెప్పాను, మరి వెళ్ళిపోదాం అని చెప్పాను. ఎందుకు అంటే ఒకవేళ అక్కడే ఉంటే ఇంకా చాలా టైం అయిపోతుంది. और पास्टर मेरे को बोलते यार तू ऐसा भाग गया। నువ్వు ఎందుకు ఇలా పారిపోయావు, मैं बोला तू सच बोल। నువ్వు నిజం చెప్పు. जीसस ने जाके प्रीचिंग किया, యేసయ్య వాక్య పరిచయం చేశారు, टीचिंग किया, బోధించారు, हीलिंग अपने आप हुआ। స్వస్థత దాని వెంటనే అయిపోయింది. किधर भी लिखा नहीं है जिसने पहला हीलिंग किया फिर प्रीचिंग टीचिंग किया। ఎక్కడ రాయబడలేదండి ముందు స్వస్థత చేసి తర్వాత బోధ చేసి వెళ్ళారని. तो अभी जो प्रीचिंग हुआ कुछ खोपड़ी में गया कि नहीं? ఇప్పుడు అంత గుణలోకి ఎక్కిందా అండి? तो अभी सच में बिलीव करना है कि नहीं? అందరు నిజంగా నమ్ముతున్నారా లేదా? मैं तो हमेशा बोलता है तुमको मांगता है जिंदगी में गट्स। మీకు కావాల్సింది దమ్ము, ధైర్యం. अरे अरे एक आदमी जो 5000 लड़की लोग का ऐसा उड़ा रहा है वो 3000 की नौकरी ले सकते है क्या? 5000 రూపాయలు ఒక అమ్మాయి మీద ఇలా ఇచ్చేసేవాడు ఎవడైనా 3000 రూపాయలు చేస్తాడండి? अरे उसने सोचा कि अगर मैं इधर जिंदगी भी रहूं जाऊंगा मैं नर्क, अगर मैं बदल गया ये प्रभु यीशु तो मेरे को स्वर्ग दे रहा है यार। నేను ఒకవేళ ఇక్కడ 5000 రూపాయలు ఇచ్చేస్తున్నాను అనుకో నరకంలోకి వెళ్తాను, కానీ ఈ యేసు ప్రభు నాకు జీవం ఇస్తున్నాడు. अरे लाख रुपए मिलके नर्क जाने से अच्छा 3000 मिलके स्वर्ग जाना अच्छा। 1,00,000 రూపాయలు తీసుకొని నేను నరకంలో పోయే బదులు 3,000 రూపాయలు తీసుకొని
స్వర్గంలోకి వెళ్ళగలరు కదా. ఆమేన్. अपना यार बन गया वो। ఆయన నాకు उस दिन से जो छोड़ा उसने आज तक छोड़ा है। ఆ రోజు నన్ను పట్టుకున్నవాడు ఇప్పటి వరకు నన్ను వదలలేదు. इसके लिए अपने साथ है ना सब ऐसे टपोरी लोग का जिंदगी में मस्त फिट होता है। ఇలాంటి వాళ్ళు టపోరి వాళ్ళందరికీ కరెక్ట్ ఫిట్ అయ్యి जो डिसेंट है ना वो लोग को जरा డీసెంట్ గా ఉన్నాడు, కొంచెం దూరం దూరంగా ఉన్నాడు. मतलब ये क्या फ्राउडी हाल है इधर पीछे करने के लिए। थैंक गॉड प्रभु यीशु ये नहीं देखता है बाहर से कैसा दिख रहा है। अपना अपना शोरूम देखा है क्या? अपना शोरूम देखा? షోరూమ్ చూస్తారా? नाक में खड्डा, इधर खड्डा, ये छत खोल के बोले ऐसा खड्डा, तो बोले कहाँ का है यार ये पिक्चर दिख देगा, लेकिन यही अपना स्टार है। ఈయన చూసాడా? ఇక్కడ ఒక కట్టు, ఇక్కడ ఒక కట్టు, చెట్టు తీస్తే ఇక్కడ అంతా కట్టు. ఈయననే వాక్యం బోధిస్తాడండి. ఈయననే స్టార్. గట్టిగా प्रभु यीशु ने बदल दिया है। యేసయ్య మార్చేశాడు. बोलो कितने लोग को हीलिंग मांगते? चलो खड़े हो जाओ, ఎంత మందికి స్వస్థత खड़े हो जाओ, కావాలి? खड़े हो जाओ, जिसको हीलिंग चाहिए खड़े हो जाओ। ఎంత మందికి స్వస్థత కావాలి? నిలబడటం నేనంటే अरे खड़े हो जाना, हीलिंग सर्विस कर रहा है यार, वो भी विश्वास नहीं है। चले अभी कोई खड़ा ही नहीं हो गया। ఎవరు లేవట్లేదు. మీరు చెప్పండి స్వస్థత పడటం కావాలి. మళ్ళీ अरे यार अपनी हिंदी टीचिंग में मत चल गई यार। ఈయనకి హిందీ చెప్పింది బాగుంది కదా. अरे खड़े हो जाना, जिसको मांगता है हीलिंग खड़े हो जाना। స్వస్థత కావాలన్న వాడు మాత్రం లేచి నిలబడండి. अरे मैं प्रे करने वाला जो खड़ा है होने वाला है। మీరు లేచి నిలబడినాడు. మీరు थैंक यू थैंक यू थैंक यू थैंक यू थैंक यू। 1 2 खड़े हो 3 जाओ। ये प्रभु ने ये भी बोला ना, जब हम लोगों पे हाथ रखते हैं वो लोग चंगे होते हैं। खड़े हो जाओ भाई। ఏసే చెప్పాడు కదా, ఎవరు లేచి నిలబడి చేయి పెడితే వాళ్ళు స్వస్థపడతారు. లేచి अरे నిలబడండి. खड़े हो जाओ ना। నిలబడండి అబ్బా. जो बाजू में बैठा है भाई, बाजू जो खड़ा है उस पे हाथ रखना प्लीज। నించున్నోళ్ళు కూర్చున్నోళ్ళు ఎవరైతున్నారో నించున్నోళ్ళ మీద చేయి పెట్టండి అబ్బా ప్లీజ్. जो जो बाजू में बैठा है उसको जो खड़ा है उसको पूछना है भाई तेरा क्या तकलीफ है। కూర్చున్న వాళ్ళు పక్కన నించిన వాళ్ళని అడగండి, ఏంటి నీ సమస్య, నీకు కష్టం ఏంటి, నీకేముంది, దేనికోసం अरे ప్రార్థన- पूछना क्या समस्या है यार। అడగండి సమస్య ఏంటమ్మా. చేయి పెట్టండి, చేయి పెట్టి అడగండి. నించున్నోళ్ళు కాదు, కూర్చున్నోళ్ళు నించున్నోళ్ళ మీద, కూర్చున్నోళ్ళు నించున్నోళ్ళ మీద చేయి పెట్టి అడగండి, ఏందయ్యా మీ ప్రాబ్లం. Hallelujah. హల్లెలూయా. So we saw in Mark 16 verse number 17. మార్కు వార్త 16వ అధ్యాయం 17వ వచనం మనం చూసాం. These signs shall follow those who believe. ఇలాంటి సూచనలు మనం వెంబడిస్తే విశ్వసిస్తే, All those who need any kind of physical healing, please stand. ఎవరికైనా శారీరక స్వస్థతలు కావాలంటే వాళ్ళు లేచి నిలబడండి. Please stand wherever you are. ఎక్కడున్నారో అక్కడ లేచి నిలబడండి. Okay. Now those who are sitting, కూర్చున్న వాళ్ళు, if you believe Mark 16 verse 17, మీరు మార్క్స్ వార్త 16వ అధ్యాయం 17వ వచనం నమ్మితే, the scripture says, లేఖనాలు చెప్తున్నాయి, these signs will follow those who believe. మీరు విశ్వసిస్తే ఇవి మీ వెంట వస్తాయి. In my name you shall cast out demons. నా నామం పేరిట మీరు దెయ్యములు When వెళ్ళగొడతారు. you lay hand on the sick shall recover. రోగస్తులు మీద చేయి ఉంచినప్పుడు రోగాలు మాయమవుతాయి. Now, you have the same power that raised Jesus from the dead. हिंदी में बात करें ना। యేసయ్యని మరణం నుంచి లేపిన శక్తి ఇప్పుడు మీలో ఉంది. This power is not given only for some reason. ఎంత మందికి మాత్రమే ఇవ్వబడలేదండి. Jesus said those who believe in मेरा me. मेरा पूरा ఎవరైతే నా మీద విశ్వసిస్తారో, He did not say those who are, preachers. He said those who believe. వాక్యం బోధించేవాడు ప్రీచర్లు అని చెప్పలేదండి. ఎవరు విశ్వసిస్తారో వాళ్ళకి Will do the same works I did. నేను చేసిన ప్రతిదీ అదే చేస్తారు, Greater works than me. నాకంటే అధికంగా చేస్తారు. Those who are sitting, when you are going and laying hand, నువ్వు కూర్చున్నా, నువ్వు వెళ్ళి చేయి పెట్టి ప్రార్థిస్తే, believe that the same power that raised Jesus from the dead is inside of you. యేసయ్య మరణం పునరుత్థానం చేసిన యేసయ్య శక్తి నీలో ఉందని విశ్వసించు. When you are laying hand, the healing power that is in you is flowing through your hand. ఎప్పుడైతే నువ్వు చేయి పెట్టినావో ఆ యొక్క స్వస్థత శక్తి నీలో నుంచి వాళ్ళలో If ప్రవేశిస్తుంది. nobody has come to you, raise your hand. If nobody has come to you, ఎవరు నిన్ను మీరు చేయించి ప్రార్థించడానికి రాలేని వాళ్ళు చేయి పెట్టి మీరు చేయి పెట్టండి, లేపండి. anybody? జాగ్రత్త గమనించండి. John 14:12. నించున్న వాళ్ళ దగ్గరికి కూర్చున్న వాళ్ళ మీద దేవుని అభిషేకం I'll read it. Verily, verily, I say to you, Now, those who are, now listen to this. Verily, verily, I say unto you, he that believes on me, he that believes on me, the works that I do, the works that I
I do, shall he do also. shall he do also. And greater works than these And even greater works than these shall he do, shall he do, because because I go unto my Father. I go unto my Father. విశ్వసించు వారు ఈ అద్భుత శక్తులను కలిగి ఉందరు. నా నామం పేట దెయ్యంలో వెళ్ళగొడుతురు, అన్య భాషలు మాట్లాడతారు, పాములు ఎత్తిపెడతారు. Hey, you are John reading? 14. John 14:12. ये तो मेरे को भी मालूम पड़ गया. Hallelujah. హల్లెలూయా. Now what is Jesus saying? Because I go to my Father. When Jesus was in this planet Earth, he was only one person. But when he went to the Father, he sent us the Holy Spirit, and the Holy Spirit is inside of us. Power that Jesus operated is the same power is in you and in me. That's why Jesus said, "You will do the same works and even greater works." Now, not one person, Jesus, each one of us who believe have the same power, the same Christ living in us and through us. నేను తండ్రి యొద్దకు వెళ్ళుచున్నాను కనుక నన్ను విశ్వసించువాడు నేను చేయి క్రియలను చేయను, అంతకంటే గొప్ప కార్యాలు చేయను. ఇప్పుడు యేసు ప్రభువు ఒక్కడే ఆ రోజుల్లో చేశారు, కానీ మనందరి మీద కూడా ఇదే శక్తి ప్రవేశిస్తుంది. కాబట్టి మనం చేయబట్టి ప్రార్థన చేసినప్పుడు ఆ అద్భుత శక్తి ద్వారా దయ్యాలను వెలగొట్టే శక్తి, స్వస్థపరిచే శక్తి మనకు దొరుకుతుంది. మన జీవితాలను సమర్పించుకొని Come on, everybody. The angels sing. The redeemed sing. One more time. Everybody, lift your voice. Lift your hearts. Lift your faith. Come on. Hallelujah. Every heart scream. Every child of God. One more time. Hallelujah.
Thank you, Jesus. Healing us. For delivering us. For renewing our life. For this new life. Thank you, Jesus. Everybody. Thank you, Jesus. For your love. For your mercy. For your unconditional love. For your Holy Spirit. One more time, one more time, one more time, one more time. Thank you, Jesus. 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 One more time. Oh, yes, Lord. Thank you, thank you. Thank you, Lord. Thank you, Jesus. Thank you. Everybody, thank you, Jesus. Jesus loves you. He's here with you. He's your healer. He's the one who blessed you. He's the one who anointed you. He's the one who delivered you. He's the one who gave you heaven as your eternal home. He's the one. He's the one who changed you from inside out. Thank you, Jesus, for healing me. Thank you, Lord, for delivering me. Thank you for blessing me with your holy Bible. Thank you for giving me the understanding. Thank you for anointing me to cast the demons.
ఆయన దేవుడు ప్రేమిస్తాడు. As I love you, Lord, I'm able to love everyone. With this love, I'm able to forgive everyone. With this love, I'm able to change people. I'm able to reach out to others, Lord. Lord, I love you. Everybody. Every word coming out of your mouth has power. Confess your faith. Lord, I love you. With this love, I'm able to love everyone. With this love, I'm able to forgive everyone. With this love, I'm able to reach out to everyone. One more time, one more time, one more time. Lord, I love you. Lord, I love you. Lord, I love you. Lord, I love you. Touch everyone. Receive the touch of the Lord. Call out to the Lord. Stay connected with the Holy Spirit. He's right inside of you. Touching you and healing you. Everybody, Holy Spirit. Is here in this place. Is waiting for your words of faith. Tell him your words of faith. Confess those words out of your mouth. Confess the promises of God. Holy Spirit. One more time, Holy Spirit. Everybody, thank you. Thank you, Jesus. Thank you, Jesus. Look at Jesus on the cross and tell him, Thank you, Jesus. thank you, Jesus, for healing everyone. అందరూ స్పష్టంగా
love, Lord Jesus. నీ ప్రేమ బట్టి వందనాలయ్యా. Your love giving us victory. నీ ప్రేమ నాకు విజయమిస్తుంది. Your love saving us from death. మరణం నుండి మనకు రక్షిస్తుంది నీ ప్రేమ. Your love delivering us, O Lord. నీ ప్రేమ నాకు విడుదల ప్రభా. Everybody, thank you, Jesus, one last time. ఒకసారి థాంక్ యూ Come on, you sing. Everybody sing it. Lord, I love you. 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 Yes, Lord, I love you. Lord, I Everybody, softly. Holy Spirit, Holy Spirit, Holy Spirit, Holy Spirit, Holy Keep your eyes closed. కళ్ళు మూసుకుందాం. He has touched you. ఆయన నేను ముట్టి తాకి ఉన్నాడు. All you need is to believe. నువ్వు చేయాల్సిందల్లా నువ్వు విశ్వసించాలి. He has healed you. ఆయన విశ్వసించాలి. He has set you free. ఆయన నిన్ను విమోచించి ఉన్నాడు. He has put inside of you the fullness of life. ఆయన నీ లోపల సమృద్ధమైన జీవం ఇచ్చి ఉన్నాడు. Jesus came to give you life, life in abundance. యేసు ఈ లోకానికి జీవమును దాన్ని సమృద్ధిగా ఇవ్వడానికి వచ్చి ఉన్నాడు. By the grace of God, you are what God says. కృప బట్టి నువ్వు ఏమై ఉన్నావో అదే అయి ఉన్నావు. God says that you are the body of Christ. నువ్వు దేవుని ఆలయమని నువ్వు అని ప్రభు చెప్తున్నాడు. Satan and sickness has no power, no place in you. సాతానికి నీకు స్థానం లేదు, అనారోగ్యం లేదు, ఏమీ లేదు. God says you are anointed child of God. నీవు నా చేత అభిషేకించబడ్డ బిడ్డవని చెప్తాంటే Thank you, Jesus. వందనాలు యేసయ్యా, వందనాలు యేసయ్యా, Thank you, Jesus. వందనాలు యేసయ్యా, వందనాలు యేసయ్యా, Praise the Lord. వందనాలు యేసయ్యా. Praise the Lord. ప్రైజ్ ది లార్డ్. Thank you, Jesus. వందనాలు యేసయ్యా. Can we thank the Lord for this wonderful time? మంచి సమయంలో మనకి వందనాలు చెప్తామండి. అందరం కూడా రెండు చేతులు పైకెత్తి